राम राम हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे, हरे कृष्ण. సో 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి కార్యక్రమానికి హాజరవుతున్నటువంటి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున ఈరోజు ఈ కార్యక్రమానికి మీకు స్వాగతం తెలియజేస్తూ ఉన్నాము. సో నిన్న మొదటి రోజు భగవద్గీత పరిచయము, అలాగే ఆ భగవద్గీతలోని మొదటి అధ్యాయానికి సంబంధించినటువంటి అంశాలను నిన్న మనము తెలుసుకోవడం జరిగింది. సో ఈరోజు ఆ భగవద్గీతలోని రెండవ అధ్యాయమైనటువంటి సాంఖ్య యోగము, దీనినే గీతా సారము అని కూడా పిలుస్తాము. సో దీన్ని ఈరోజు మనము చూడబోతూ ఉన్నాము. హరే కృష్ణ. సో మరొకసారి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం మంగళూరు కర్ణాటక తరపున ఈ రోజు ఈ భగవద్గీత అవగాహన కార్యక్రమానికి స్వాగతం తెలియజేస్తూ ఉన్నాము. సో ఈరోజు మనము ద్వితీయ అధ్యాయమైనటువంటి, అంటే 18 రోజులలో భగవద్గీత అవగాహన అనేటువంటి కార్యక్రమంలో రెండవ అధ్యాయము సాంఖ్య యోగము అనేటువంటి అధ్యాయము, దీనినే గీతా సారము అని పిలుస్తాము. ఎందుకంటే భగవద్గీతలో కృష్ణ భగవానుడు 3 రకాలైనటువంటి యోగాలను మనకి బోధించారు. ఒకటి కర్మయోగము, 2 జ్ఞానయోగము, 3 భక్తి యోగము. సో ఈ మూడింటిని సంబంధించినటువంటి అంశాలన్నీ కూడా ఈ అధ్యాయంలో పరిచయం చేయడం జరుగుతుంది. ఇది భగవద్గీతకు పరిచయం లాంటి అధ్యాయం ఇది. సో కనుకనే ఆ భగవద్గీతలో భగవంతుడు బోధించేటువంటి అంశాలన్నీ కూడా ఇందులో ఉన్నటువంటివి. సో ముఖ్యంగా మొదట జ్ఞానం, అంటే ఈ దేహము మనం కాదు, ఆత్మ అనేటువంటి జ్ఞానాన్ని బోధిస్తారు. ఆ తర్వాత విద్యుక్త ధర్మాలు, స్వధర్మాన్ని బోధిస్తూ, అంటే కర్మలను గురించి బోధించడం, అంటే కర్మయోగము. ఆ తర్వాత భక్తి యోగము, స్థితప్రజ్ఞుడి యొక్క లక్షణాలు. ఇప్పుడు వరకు శ్లోకాలు విన్నవాళ్ళు అవి చూసి ఉంటారు. సో ఆ విధంగా మనకి ఈ ద్వితీయ అధ్యాయము భగవద్గీత యొక్క సారము మొత్తాన్ని కూడా ఇక్కడ ఉంటుంది. ఆ తర్వాత 3వ అధ్యాయం నుండి మనకి ప్రతి అంశం కూడా డీటెయిల్డ్ గా ఉండేటువంటి అంశం. సో ఇక ఈరోజు ఈ కార్యక్రమాన్ని మనం ప్రారంభించుకునే ముందుగా ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీ గురు శ్రీయుత పదకమలం శ్రీ గురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధాకృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో
నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో ఒక్కసారి నిన్న మనం చూసినటువంటి ఆ అధ్యాయం గురించి చూసినట్లయితే, మొదటి అధ్యాయమైనటువంటి కురుక్షేత్ర రణరంగంలో సైనిక పరిశీలనము లేదా అర్జున విషాద యోగము అనేటువంటి ఆ అధ్యాయాన్ని ఒకసారిగా అందులో ఉన్న అంశాలని మనం చూస్తే, సో మొత్తము ఆ అధ్యాయంలో 46 శ్లోకాలు ఉన్నవి చూసినటువంటివి. అందులో మొదట శ్లోకంలో అంటే భగవద్గీత ధృతరాష్ట్రుడి యొక్క విచారణ ద్వారా స్టార్ట్ అవుతుంది. ఆయన ధృతరాష్ట్రుడు అంటాడు, ఓ సంజయ, ధర్మక్షేత్రమైన కురుక్షేత్రంలో నా కుమారులు పాండుకుమారులు యుద్ధ సన్నద్ధులై సమావేశం అయిన తర్వాత ఏమి చేసిరి అనేటువంటిది అతడు అంటే ఇక్కడ ముఖ్యంగా ఆయన అడిగినటువంటిది రెండు. ఒకటి ఆయన కుమారులు, అలాగే పాండురాజు కుమారులు ఏం చేశారు అనేటువంటిది. సో మొదటగా ఆ ధృతరాష్ట్రుని యొక్క కుమారులైనటువంటి ఆ దుర్యోధనుడు, అతని యొక్క ఆ మైండ్ సెట్, అక్కడ ఉన్నటువంటి పాండవుల సైన్యాన్ని చూసిన తర్వాత అతనిలో కలిగినటువంటి భావాలు, వాటిని ఆ ద్రోణాచార్యుడి దగ్గరికి వెళ్ళి చెప్పినటువంటి విషయాలన్నీ కూడా, అతడు యొక్క రాజనీతి తత్వం, ఇవన్నీ కూడా 2వ శ్లోకం నుండి 13వ శ్లోకం వరకు ఆ సంజయుడు వివరించినటువంటి అంశాలు. ఆ తర్వాత సంజయుడు ఇక ఆ పాండు రాజు కుమారులైనటువంటి వారి పాండవులను గురించి చెప్తాడు. అంటే మొదటి ఇక పాండవుల వైపు నుండి కృష్ణ భగవానుడు, అర్జునుడు వీరు శంఖనాదాలను పూరించడము, వారికి విజయ అవకాశాలు ఉన్నటువంటి అంశాన్ని ఆయన ఆ శంఖనాదాల ద్వారాను వారు అంటే వారు పూరించినటువంటి ఆ దివ్యమైనటువంటి శంఖాల ద్వారా పాండవులకు విజయ అవకాశాలు ఉన్నట్లుగా సంజయుడు చెప్పడం జరుగుతుంది. ఆ తర్వాత ఇక శంఖనాదాలను పూరించిన తర్వాత అర్జునుడు తన రథసారథిగా ఉన్నటువంటి దేవాది దేవుడైనటువంటి కృష్ణ భగవాను, ఓ అచ్యుత, నా రథాన్ని ఇరు సైన్యాల మధ్యలో నిలుపవయ్యా, తద్వారా ఈ కురుక్షేత్ర రణరంగంలో నేనెవరెవరితో యుద్ధం చేయవలసి ఉందో, ఎవరెవరు ఉన్నారో చూస్తాను అని అంటాడు. సో దానికి ఆ కృష్ణ భగవానుడు ఆ రథాన్ని, ఆ ఉత్తమమైనటువంటి రథాన్ని ఇరు సైన్యాల మధ్యలోకి తీసుకువెళ్తాడు. ముఖ్యంగా ఆ భీష్మ పితామహుడు, ద్రోణాచార్యుడు ఉన్నటువంటి వారికి ఎదురుగా ఉంచి, ఓ అర్జున, నువ్వు చూడు ఇక్కడ, అంటే ఈ యుద్ధం చేయడానికి ఎవరెవరు వచ్చారు, మీ వంశస్థులందరినీ ఒకసారి చూడవయ్యా అంటూ అర్జున్ని చెప్తాడు. అక్కడ ఉన్న వారందరినీ కూడా పరిశీలించి చూసిన తర్వాత అర్జునుడు లో మోహభావం కలిగి హృదయం అంతా కూడా దుఃఖంతో నిండి ఉండినటువంటి వాడై, అంతకుముందు శంఖనాదాలను పూరించేటువంటి సమయంలో నిలబడి గాంధీవాన్ని ఎత్తుపట్టి ఉన్నటువంటి వాడు చివరికి అక్కడ ఉన్నటువంటి పరిస్థితులకు స్ట్రెస్ అంటే ఆ మోహానికి గురి అయినటువంటి వాడు శోకతప్త హృదయంతో ఆయన చెప్తాడు. లాస్ట్ శ్లోకంలో సంజయుడు చెప్తాడు, ఆ విధంగా శోకతప్త హృదయుడైనటువంటి అర్జునుడు రథంలో కూర్చుండిపోయాడు, నేను యుద్ధం అంటూ చెప్తాడు. అర్జునుడు మరి అక్కడ యుద్ధం చెయ్యను అని చెప్పడానికి ఒక 4 కారణాలని నిన్నటి అధ్యాయంలో ఆయన చెప్పినటువంటి అంశాలను మనము చూడడం జరిగింది. మొత్తంగా 5 అంశాలను అతడు చెప్తాడు. అందులో 4, ఒకటి కాంపాషన్, కరుణ ఏర్పడుతుంది. అంటే ఈ యుద్ధంలో వీరందరినీ చంపుకోవడం ద్వారా ఏమిటి అనేటువంటి, అంటే ఆ కరుణ ద్వారా నిండినటువంటి వాడై యుద్ధాన్ని చెయ్యను కృష్ణ అంటాడు. అలాగే ఆ రాజ్య సుఖాల గురించి, రాజ్య భోగాల గురించి ఇంకొక అంశం, 2వ అంశంగా చెప్తాడు. అది మనకి 35వ శ్లోకంలో చెప్తాడు. ఎందుకంటే ఒకవేళ ఈ యుద్ధంలో మేము రాజ్యాన్ని పొందినా కూడా మా బంధువులు వీరంతా చనిపోయిన తర్వాత ఈ భోగాలను మేము ఎవరితో పంచుకోవాలి అని చెప్తాడు.
అలాగే బంధువులను చంపడం అనేటువంటిది పాపభీతి అవుతుంది అని, మరియు ఆ తర్వాత ఈ యుద్ధంలో తన వంశస్థులందరూ కూడా మరణించినట్లయితే ఇక ప్రముఖులంతా కూడా యుద్ధంలో మరణించడం ద్వారా అక్కడ మిగిలినటువంటి వాళ్ళు ఆ కుటుంబ సాంప్రదాయాలు ఏవైతే ఉన్నాయో ఆ ఫ్యామిలీ ట్రెడిషన్స్ అన్ని కూడా వంశ సంబంధించినటువంటి ఆ పిండోదక క్రియలు అవన్నీ కూడా ఆగిపోతాయని, తద్వారా ఈ అంటే వంశంలో పూర్వీకులు వారందరికీ కూడా ఇబ్బంది కలుగుతుంది అనేటువంటి 4 అంశాలను చెప్పి ఆయన యుద్ధం చేయను అని అంటాడు. ఇక మరొక అంశం, మొత్తం 5 అంశాలు భగవద్గీతలో అర్జునుడు యుద్ధం చేయననడానికి చెప్పినటువంటివి. అతడు అనిశ్చయమైనటువంటి స్థితిలో ఉంటాడు. అంటే ఈ యుద్ధం చేస్తే మేము గెలుస్తామా? కౌరవులు గెలుస్తారా? అది కూడా సరిగా తెలవదు కదా! అందుకేనే అనేటువంటి అనిశ్చయమైనటువంటి స్థితిలో ఉన్నటువంటి పరిస్థితి. సో, ఈ విధంగా ఈ కారణాలు చెప్పి అర్జునుడు నేను యుద్ధం చెయ్యనయ్యా అంటాడు. సో, మరి చూడండి, మొదటి శ్లోకంలో ఆయన ధృతరాష్ట్రుడు విచారణ చేశాడు ఏం జరుగుతుంది అని. సో మరిక్కడ ఎప్పుడైతే చివరి శ్లోకంలో యుద్ధం చెయ్యను అని నేను అర్జునుడు కూర్చుండిపోయాడు అనగానే ధృతరాష్ట్రుడు మనసు ఎలా ఉంటుందంటే సంతోషపడి ఉండొచ్చు. ఎందుకంటే అర్జునుడే యుద్ధం చేయకపోతే అర్జునుడే కీలక. సో మనం అప్పుడప్పుడు చూస్తూ ఉంటుంటాం క్రికెట్లోనో లేకపోతే ఇంకా ఏదన్నా ఆట గేమ్ నడుస్తూ ఉన్నట్లయితే కీ ప్లేయర్ ఎవడన్నా అవుట్ అయ్యాడో లేదా ఆడనని రిటైర్డ్ హార్ట్ లో పోయాడు అనుకోండి, ఇక మిగతా వాళ్ళు సంతోషపడుతూ ఉంటారు. ఇప్పుడు కూడా అక్కడ ధృతరాష్ట్రుడి స్థితి కూడా ఆయన యొక్క భావాల్లో అంతకుముందు అతనికి ఉన్నటువంటి వాటిలో ఇక తన కుమారులకి విజయము కలుగుతుంది అనేటువంటి భావనలో ఉండేటువంటి అవకాశం ఎక్కువగా ఉన్నటువంటిది. సో ఆ విధంగా మనము మొదటి అధ్యాయాన్ని నిన్నటి పూర్తి చేసుకున్నటువంటిది. సో ఇక ఈరోజు ఈ 2వ అధ్యాయంలోని మొదటి శ్లోకము సంజయుడు చెప్తూ ఉన్నాడు. సంజయ ఉవాచ తం తతా కృపయావిష్టం అశ్రుపూర్ణాకులేక్షణం విషీదంతమిదం వాక్యం ఉవాచ మధుసూదనః. సంజయుడు చెప్తున్నాడు ధృతరాష్ట్రుడితో, శోకతప్త హృదయంతో కంటి నిండా నీరు నిండి ఉన్నటువంటి ఆ అర్జున్ని చూసి మధుసూదనుడు అంటే శ్రీకృష్ణ భగవానుడు ఈ విధంగా పలికినాడయ్యా అంటూ చెప్తున్నాడు. ఎందుకంటే అర్జునుడు ఆ ధనుర్బాణాలను పక్కన పడవేసి నేను యుద్ధం చెయ్యలేనయ్యా అంటూ ఆ రథంలో కూర్చుండిపోయినటువంటి స్థితి. ఎందుకు? అక్కడ ఉన్నటువంటి తన బంధువులు వారందరిని చూసినటువంటి మోహానికి గురి అయినటువంటి ఆ అర్జునుడు, కరుణతో కూడినటువంటి ఆ అర్జునుడు, అలాగే యుద్ధంలో వారందరూ మరణించినట్లయితే తన బంధువులను చంపుకుంటే పాపభీతి కలుగుతుంది అని, అలాగే తన వారు లేకుండా ఈ భోగాలను ఎవరితో అనుభవించాలి అని, అలాగే కుటుంబంలో ఉండేటువంటి పెద్దవాళ్ళందరూ కూడా ఈ యుద్ధంలో మరణించినట్లయితే కుటుంబ సాంప్రదాయాలు అంటే ఆ కుటుంబాలను సరైనటువంటి క్రమంలో ఉంచేటువంటి పెద్దలు నడవడికలో లేనటువంటి వాళ్ళు పోతే ఇక్కడ మరి ఏంటి పరిస్థితి అనే ఈ భావనలతో అతడు యుద్ధం చేయనని కూర్చుండిపోయాడు. మరి ఆ పరిస్థితులలో మరలా సంజీవుడు చెప్తున్నాడు ధృతరాష్ట్రుడితో, శోకతప్త హృదయంతో కంటి నిండా నీరు నిండి ఉన్నటువంటి ఆ అర్జునుని చూసి మధుసూదనుడు, ఎవరు? శ్రీకృష్ణ భగవానుడికి మరొక పేరు మధుసూదనుడు. మధు అనేటువంటి మహారాక్షసుని సంహరించినటువంటి వాడు కృష్ణ భగవానుడు. అలాగే మనలో తలెత్తినటువంటి ఈ సందేహాలు, అర్జునులో కలిగినటువంటి సందేహాలు కూడా రాక్షసులతో పోల్చబడతాయి. మరి ఆ రాక్షసులు వంటి ఆ సందేహాలను తీర్చేటువంటి జగద్గురువు కృష్ణ భగవానుడు. సో అందుకే ఇక్కడ చెప్తున్నాడు మధుసూదనుడు అంటే ఆ మధు అనేటువంటి రాక్షసుని దానవుని సంహరించినటువంటి వాడు. సో అదే మాదిరిగా ఆ అర్జునుడి యొక్క హృదయంలో తలెత్తినటువంటి ఆ సందేహాలన్నిటినీ నివృత్తి చేయగలిగేటువంటి, తొలగించగలిగేటువంటి ఆ వాడు శ్రీకృష్ణ భగవానుడు ఈ విధంగా పలికాడయ్యా అంటూ ధృతరాష్ట్రుడితో సంజయుడు చెప్తూ ఉన్నటువంటి సందర్భం ఇక్కడ. మరి భగవంతుడు అంటున్నాడట ఇక్కడ, శ్రీ భగవానువాచ కుతస్త్వా కష్మలమిదం విషమే సముపస్థితం అనార్యజుష్టం అస్వర్గ్యం అకీర్తికరం అర్జున. కృష్ణ భగవానుడు
ఆ అర్జునుడితో ఈ విధంగా అంటున్నాడు, ఈ క్లిష్ట సమయంలో ఈ పాడుబుద్ధి నీకెందుకు పుట్టినది? ఇక్కడ అంటున్నాడు, కుతస్త్వా కష్మలం ఇదం విషమే సముపస్థితం అనార్యజుష్టం అస్వర్గ్యం అకీర్తికరం అర్జున అంటున్నాడు ఆయన ఇక్కడ. ఇది గౌరవనీయమైనటువంటి వ్యక్తికి తగదు, ఆర్యులకు ఇది తగదు, ఇది ఉన్నత లోకాలకు దారి తీయకపోగా అస్వర్గ్యం అకీర్తికరం అర్జున అని చెప్తున్నాడు. నువ్వు చేస్తున్నటువంటిది ఏదైతే ఉందో ఈ క్లిష్ట సమయంలో, మరి అర్జునుడు ఏంటి? క్షత్రియుడు, క్షత్రియుడిగా తన యొక్క ధర్మం యుద్ధం చెయ్యాలి. మరి యుద్ధం చేయవలసినటువంటి ఈ సందర్భంలో నేను యుద్ధం చెయ్యలేనయ్యా అంటూ ధనుర్బాణాలను పక్కన పడవేసి ఆ రథంలో కూర్చుండిపోయాడు. మరి అటువంటి పరిస్థితులలో ఆ కృష్ణ భగవానుడు ఆయనకి చెప్తున్నాడు, బోధిస్తూ ఉన్నాడు, ఈ క్లిష్ట సమయంలో, అంటే ఈ యుద్ధం చేయవలసినటువంటి ఈ సమయంలో ఈ పాడుబుద్ధి నీకెందుకు పుట్టిందయ్యా? మరి ఇది గౌరవనీయమైనటువంటి వ్యక్తికి తగదు. నువ్వు క్షత్రియుడుగా నీ ధర్మం యుద్ధం చేయవలసింది, యుద్ధం చేయకుండా నేను యుద్ధం చేయలేను అని అంటున్నావు. మరి నీవేమో నీ బంధువులను వీరిని చూసి యుద్ధం చేయలేను అనేటువంటి వాడిగా ఉన్నావు. కానీ రేపు భవిష్యత్తులో ఈ లోకంలో ఉన్నటువంటి జనులు నిన్ను ఒక అంటే ఈ కురు వంశంలో అర్జునుడు, పాండవులలో అర్జునుడు అనేటువంటి వాడు ఉండేవాడు, అంతకుముందు ఎంతో శక్తిశాలి అని ఎంతో మందిని జయించాడు అన్నాడు. కానీ కీలకమైనటువంటి కురుక్షేత్ర యుద్ధంకి వచ్చేటప్పటికి పారిపోయాడు, యుద్ధం చేయకుండా పారిపోయాడు అనేటువంటి అపకీర్తి నీకు వస్తుందయ్యా అంటూ చెప్తున్నాడు కృష్ణ భగవానుడు. అయితే ఇక్కడ మనము ముఖ్యంగా గమనించదగినటువంటి అంశము, వ్యాసుల వారు ఇప్పటి వరకు మనం చూసాం మొదటి అధ్యాయంలో ధృతరాష్ట్రుడు అడిగినప్పుడు ధృతరాష్ట్ర ఉవాచ అన్నాడు, సంజయుడు పలికినప్పుడు సంజయ ఉవాచ అన్నారు, మరి అలాగే అర్జునుడు పలికినప్పుడు అర్జున ఉవాచ అన్నారు. కానీ శ్రీకృష్ణుడు మాట్లాడుతూ ఉన్నప్పుడు చెప్పినప్పుడు శ్రీకృష్ణ ఉవాచ అంటలే, భగవాన్ ఉవాచ అన్నాడు. సో అందుకు మరి ఇక్కడ భగవాన్ ఉవాచ అన్నాడు అంటే ఇక్కడ చూడండి, శ్రీ భగవాన్ ఉవాచ అన్నాడు. అంతేకాని శ్రీకృష్ణ ఉవాచ అని ఎందుకు అనలేదు అని చూస్తే ఆ శ్రీకృష్ణుడే భగవానుడు అనేటువంటి అంశాన్ని ఇక్కడ మనకి ఆయన ఉపయోగించాడు. ఎందుకంటే ఆయనే భగవంతుడు, దేవాది దేవుడు, ద సుప్రీం పర్సనాలిటీ ఆఫ్ ది గాడ్ హెడ్ కృష్ణ భగవానుడు. సో కనుకనే ఆయన్ని శ్రీకృష్ణ ఉవాచ అంటలే. ఇక్కడ ఇతరులకు ఎలాగైతే వాళ్ళ పేర్లతో ఉవాచ అన్నారో ఇక్కడ కృష్ణ భగవానుడికి వచ్చినప్పటికీ శ్రీ భగవాన్ ఉవాచ అని చెప్తున్నారు. సో మరి ఇక్కడ మనకి రైట్ సైడ్ కనిపిస్తున్నటువంటి ఈ ఫిగర్ లో ఆయన పరాశుర ముని. ఈ పరాశుర ముని వ్యాసుదేవుల వారి యొక్క తండ్రి. ఆయన భగవాన్ అనేటువంటి పదానికి నిర్వచనం చెప్పినటువంటి వాడు. ఎవరైతే సంపూర్ణంగా 6 విభూతులను కలిగి ఉంటారో అతడే భగవానుడు అని చెప్తారు. ఆయనే సర్వ ఆకర్షకుడు. కృష్ణ అంటే సంస్కృత పదం సర్వ ఆకర్షకుడు. మరి ఏంటి ఆ 6 విభూతులు అంటే సంపూర్ణమైనటువంటి ఐశ్వర్యం. సో లక్ష్మీమాత భర్తగా అతడికి లక్ష్మీపతి. సో సంపూర్ణ ఐశ్వర్యాన్ని కలిగి ఉన్నటువంటి వాడు శ్రీకృష్ణ భగవానుడు. అలాగే సంపూర్ణమైనటువంటి శక్తి. చిన్న పిల్లవాడుగా రోజులు బాలుడుగా ఉన్నప్పుడే మహా రాక్షసులను సంహరించినటువంటి వాడు. సంపూర్ణమైనటువంటి కీర్తి కలిగినటువంటి వాడు. అలాగే సంపూర్ణమైనటువంటి అందాన్ని కలిగినటువంటి వాడు. మదన మోహనుడు ఆయన. సో శ్యామసుందరుడు. మరి సంపూర్ణమైన జ్ఞానం, జగద్గురువు ఆయనే. సో ఆయనకు మించిన జ్ఞానం మరెవరికి లేదు. సో అలాగే అన్ని ఉన్న సంపూర్ణమైనటువంటి వైరాగ్యాన్ని ప్రదర్శించేటువంటి వాడు శ్రీకృష్ణ భగవానుడు. సో కనుకనే కృష్ణుణ్ణి అంటే ఆ ద్వాపరయుగంలో వచ్చినటువంటి సాక్షాత్తు ఆ భగవంతుడే వచ్చినటువంటి ఆయన ఈ 6 విభూతులను అతడు ప్రదర్శించారు. సో కనుకనే ఆయన్ని భగవాన్ ఉవాచ అని సంబోధించడం జరుగుతుంది భగవద్గీత అంతటాను కూడా. సో ఇంకా అంటున్నాడు ఇక్కడ కృష్ణ భగవాన్, క్లైభ్యం మాస్మ గమ పార్థ నైతత్వ యుపపద్యతే క్షుద్రం హృదయ దౌర్బల్యం
త్యక్వోత్తిష్ట పరంతప అంటున్నాడు. ఇంకా ఓ పార్థ, ఈ పతన కారణమైన నపుంసకత్వానికి లొంగకు, ఈ చాతగానితనానికి నీవు లొంగకయ్యా. క్లైభ్యమాస్మ గమపార్త అని చెప్పి ఆయన అంటున్నాడు ఇక్కడ. నపుంసకత్వానికి అంటే చాతకానితనానికి లొంగిపోకు నీవు, ఇది నీకు తగదు. ఇంకా అంటున్నాడు, శుద్రం హృదయ దౌర్బల్యం త్యక్తోత్తిష్ట భారత. పరంతప అంటుంది, సారీ పరంతప అంటే, పరంతప అంటే శత్రువులను జయించేటువంటి వాడు, శత్రువులను తప్పింపజేసినటువంటి వాడు. సో కాబట్టి ఓ పరంతప, మొదట ఇక్కడ చాతకానితనానికి లొంగిపోకవయ్యా అన్నాడు అని మళ్ళీ ఆయనలో ఉండేటువంటి గొప్పతనాన్ని బయటకు తీస్తున్నాడు. నీవేమి సాధారణమైన వాడివి కాదు, నీవు శత్రువులను జయించేటువంటి వాడివి. ఈ హృదయ దౌర్బల్యం, నీ హృదయంలో కలిగినటువంటి ఈ దౌర్బల్యాన్ని విడిచిపెట్టు, లేచి యుద్ధం చేయవయ్యా అంటూ ఆయన్ని కార్యోన్ముఖుని చేస్తూ ఉన్నాడు కృష్ణ భగవానుడు. ఆ విధంగా చెప్పగానే అర్జునుడు మళ్ళీ ఇక తాను యుద్ధం చేయబోవడానికి గల కారణాలు ఇంకా చెప్తూ ఉన్నాడు. నువ్వు నన్ను చాతగాడు వాడు అనుకుంటున్నావు, కానీ అలా కాదు. ఓ శత్రు సంహార, ఓ మధుసూదన, పూజ అర్హులైనటువంటి భీష్మ ద్రోణాదుల వంటి వారిని బాణాలతో నేను ఎలా ఎదుర్కోగలను? సో ఇక్కడ తాను యుద్ధం చేయనటానికి గల కారణాలను మరికొన్నింటిని ఇక్కడ చెప్తూ ఉన్నాడు ఆయన అర్జునుడు కృష్ణ భగవానుడితో. ఏమంటున్నాడు? ఓ కృష్ణ, ఓ మధుసూదన, మరి మా పితామహులైనటువంటి భీష్ముడు మాకు అన్ని రకాలుగా సలహాలు ఇచ్చి మమ్మల్ని అందరినీ కూడా సంరక్షించినటువంటి మా పితామహులైనటువంటి భీష్ముడు, అన్ని రకాలైనటువంటి విద్యలు నేర్పినటువంటి మా గురువైనటువంటి ద్రోణాచార్యులు, మరి అటువంటి వారిని నేను ఎలా బాణాలతో ఎదుర్కోగలనయ్యా? వాళ్ళను పూజించవలసినటువంటిది నేను, పుష్పాలతో వారికి పాదాలకు నేను చేయవలసినటువంటిది. మరి అటువంటి వారిని నేను ఎలా బాణాలతో ఎదుర్కోవాలి? ఎలా పెద్దలను నేను, ఎందుకంటే ఇక్కడ చూడండి ఎంతటి మనకు భగవద్గీతలో మనకి ఉన్నటువంటి తెలియచేస్తున్నటువంటి. సో కాబట్టి అర్జునుడు ఆ విధంగా తన కుటుంబ పెద్దలకు ఇచ్చేటువంటి గౌరవము, తన గురువుకి ఇచ్చేటువంటి గౌరవం. సో కానీ ఇక్కడ ఆయన ఇంకా చెప్తున్నాడు అర్జునుడు, ఇంకా అంటున్నాడు, గురువులైనటువంటి మహాత్ముల జీవితాలను పనంగా పెట్టి జీవించుట కంటే భిక్షమెత్తుకొని జీవించుట ఉత్తమమైనది. ప్రాపంచిక లాభములను కోరుచున్నప్పటికీ వారందరూ పెద్దలే, వారిని వధించినచో మేము అనుభవించేటువంటి సమస్తము రక్తపంకిలమగును. ఒకవేళ మేము ఈ యుద్ధంలో వారిని వధించి ఈ రాజ్యాన్ని మేము పొందినట్లయితే అది వారి యొక్క రక్తంతో తడిచినటువంటి దాన్ని మేము ఏ విధంగా సుఖంగా అనుభవించగలమయ్యా? మేము అనుభవించేదంతా కూడా వారి రక్తంతో తడిచినటువంటిదే అవుతుంది కదా అంటూ ఆయన యుద్ధం చెయ్యనటానికి గల కారణాలను చెప్తూ ఉన్నాడు. చెప్పి నేను యుద్ధం చెయ్యలేనయ్యా అంటూ ఆయన ఆ విధంగా ఉండి, కాకపోతే ఆ అర్జునుడు తనలో కలిగినటువంటి దాన్ని ఇక్కడ ఒక ఉత్తమమైనటువంటి విద్యార్థిగా, తనకు కలిగినటువంటి ఒక శిష్యుడుగాను భక్తుడుగా తను చెప్తూ ఉన్నాడు తన అనుభవాలు. కార్పణ్య దోషోపహత స్వభావః పృచ్ఛామి త్వాం ధర్మ సమ్మూఢచేతాః యచ్శ్రేయస్యాన్నిశ్చితం బ్రూహి తన్మే శిష్యస్తేహం షాదిమాం త్వాం ప్రపన్నం. ఇక అర్జునుడు అంటూ ఉన్నాడు, మమకారము అనే దోషము కారణముగా నేనిప్పుడు నా కర్తవ్య విషయంలో మోహము చెంది శాంతిని కోల్పోయాను. ఏది నాకు ఉత్తమమో నిశ్చయముగా తెలుపమని నిన్ను నేను అడుగుచున్నాను. నేనిప్పుడు నీకు శిష్యుడను మరియు శరణాగతుడను, దయచేసి నాకు ఉపదేశము కావించు అంటూ ఆ అర్జునుడు ఇక్కడ ఒక ఆ భగవంతుడికి శరణాగతుడయ్యాడు. శిష్యుడిగా ఆయన్ని ఇప్పటి వరకు కూడా ఆ కృష్ణార్జునుల మధ్య జరిగినటువంటి సంవాదం, వారిద్దరూ కూడా ఇప్పటి వరకు భావబామర్దులుగాను స్నేహితులుగాను ఉన్నటువంటి పరిస్థితి. కానీ ఇప్పుడు అర్జునుడు
ఆ భగవంతుని యొక్క దివ్యత్వాన్ని ఎరిగినటువంటి వాడు, ఆయన జగద్గురువు, ఈ సమస్యలన్నిటి నుండి బయటపడవేయగలవాడు ఆ భగవంతుడు అని తెలిసినటువంటి వాడు. అందుకే అంతకుముందు తన రథసారథి అయినప్పటికీ కూడా రథాన్ని తీసుకువెళ్ళి ఇరు సైన్యాల మధ్యలో ఉంచమన్నప్పుడు అచ్యుత అన్నాడు. ఇక్కడ ఓ శత్రు సంహార, ఓ మధుసూదన అని సంబోధిస్తూ ఉన్నారు. సో అర్జునుడు ఆ భగవంతుడిని పూర్తిగా ఎరిగినటువంటి వాడు. సో అందుకే ఆయన అంటున్నాడు, మమకారము అనే దోషము కారణంగా నేను, నా వాళ్ళు, నా బంధువులు, నా గురువులు, నా పితామహులు అనేటువంటి మమకారం కారణంగా నేనిప్పుడు నా కర్తవ్య విషయంలో మోహం చెంది శాంతిని కోల్పోయానయ్యా. కాబట్టి ఏది నాకు ఉత్తమమో నిశ్చయంగా దానినే తెలుపమని నేను నిన్ను అడుగుచూ ఉన్నాను. నేను నీకు శిష్యుడను మరియు శరణాగతుడను కనుక దయచేసి నాకు ఉపదేశము కావించవయ్యా అంటూ ఒక మంచి నిర్ణయాన్ని తీసుకొని ఆయనకి శరణాగతుడయ్యాడు. శరణాగతి అంటే నేర్చుకోనుటకు కుతూహలము ఉండాలి అని చెప్తారు. బలహీనతలను అంగీకరించేటువంటి అనుకూలత ఉండాలి. అలాగే జీవితంలో సవాళ్లు ఎదురైనప్పుడు ఒక ప్రామాణిక గురువును కోరుకోవడం, అది శరణాగతి. సో ఇప్పుడు అర్జునుడు చేసినటువంటిది కూడా అదే. మరి శరణాగతి పొందాలి అంటే అంత సాధారణమైనటువంటిది కాదు. దానికి ఈ విధమైనటువంటి నిబంధన, విఫలాన్ని, తన బలహీనతలను అంగీకరించేటువంటి ధైర్యము, నమ్రత ఉండాలి అని చెప్తారు, అవసరం అని చెప్తారు. సో అర్జున్ చేసినటువంటిది కూడా అదే. తన యొక్క బలహీనతలను అంగీకరించాడు, తాను వైఫల్యాన్ని ఒప్పుకున్నాడు. సో అలాగే అటువంటి ఆ బలహీనతలను, విఫలాలను అంగీకరించినదే ఎవడు కూడా మానవుడు జీవితంలో సఫలం కాలేరు అని చెప్తారు. అలాగే సఫలాలకు తండ్రులు ఎక్కువ అని, కానీ విఫలం అనాథ. ఎప్పుడైనా విజయం సాధిస్తే, ఏదైనా గొప్పగా జరిగితే దాని గురించి ఎక్కువగా చెప్పుకుంటూ ఉంటుంటారు. కానీ అదే విఫలమైతే అది నా వల్ల కాదు, నేను చెప్పినా వినకుండా వేరేవాడు చేశారు అనేటువంటి విధంగా వదిలేస్తాం మనం. సో ఇంకా సంజీవుడు చెప్తూ ఉన్నారు, సంజయుడు చెప్తున్నాడు, శత్రువులను తప్పింపజేసేటువంటి అర్జునుడు ధృతరాష్ట్రుడితో అంటున్నాడు. మరలా ఇక్కడ ఆ పరంతపుడు అయినటువంటి అర్జునుడు అంటే ఇక్కడ ధృతరాష్ట్రుడు ఆనందపడి ఉండొచ్చు మొదటి అధ్యాయంలో చివరి శ్లోకంతో, కానీ మళ్ళీ ఆ ధృతరాష్ట్రుడికి చెప్తున్నాడు, అర్జునుడు చేతకానటువంటి వాడు కాదు, యుద్ధంలో శత్రువులను తప్పింపచేసేటువంటి వాడు అయినటువంటి అర్జునుడు ఆ విధంగా పలికి తర్వాత కృష్ణుడితో, ఓ గోవిందా నేను యుద్ధము చెయ్యను అని చెప్పి మౌనంగా ఉండిపోయాడయ్యా అని చెప్తున్నాడు. సో వాస్తవ భగవద్గీత బోధనలు ఈ విధంగా ప్రారంభమవుతుంది. ఇక్కడ నుంచి 11 నుంచి ప్రారంభమవుతాయి. ఇంకా చెప్తున్నాడు ఆయన, ఓ భరతవంశీయుడా అంటే ఓ ధృతరాష్ట్రుడితో చెప్తున్నాడు ఇక్కడ సంజయుడు. ఆ సమయంలో 2 సేనల మధ్య విషాద వసుడై ఉన్న అర్జునునితో శ్రీకృష్ణుడు నవ్వుతూ ఇట్లు పలికాడు అని చెప్తున్నాడు. అంటే ఎప్పుడైతే అర్జునుడు ఆ భగవంతుడికి పూర్తిగా శరణాగతుడయ్యాడో, శిష్యుడయ్యాడో, ఇప్పటి వరకు భావభామర్దులుగా, స్నేహితులుగా ఉన్నటువంటి సంభాషణ వేరుగా ఉంటుంది. ఇప్పుడు గురు శిష్యుల మధ్య జరిగే సంభాషణ వేరుగా ఉంటుంది. సో ఆ విధంగా ఇవన్నీ తెలిసినటువంటి వాడు ఆ భగవానుడు. సో అందుకే చెప్తున్నాడు అర్జునుడి యొక్క అక్కడ ఉన్నటువంటి పరిస్థితి ధృతరాష్ట్రుడితో చెప్తున్నాడు సంజయుడు, ఓ భరతవంశీయుడా, ఓ ధృతరాష్ట్ర మహారాజా, ఆ సమయంలో అంటే ఎప్పుడైతే అర్జునుడు రథంలో కూర్చుండిపోయాడో, నేను యుద్ధం చెయ్యను గోవిందా అంటూ, ఆ 2 సేనల మధ్య విషాద వసుడై ఉన్న అర్జునుడితో శ్రీకృష్ణుడు నవ్వుతూ ఇట్లు పలికాడయ్యా, చిరునవ్వు నవ్వుతూ. ఇక్కడ చూడండి ఆయన, సో కృష్ణ భగవానుడు చిరుమందహాసంతో ఆ అర్జునుడితో ఈ విధంగా మాట్లాడుతూ ఉన్నాడట. ఇక్కడ భగవద్గీత ప్రారంభమవుతుంది. అర్జునుడి యొక్క బోధనలు ఇక్కడ నుంచి ప్రారంభమవుతూ ఉంది. సో మరలా ఇక్కడ చెప్తున్నాడు, శ్రీ భగవాను వాచ అచోచ్యానన్వశోచస్త్వం ప్రజ్ఞావాదాం చ భాససే గతాసూన గతాసూంచ నానుశోషంతి పండితాః. సో ఆ భగవానుడు ఈ విధంగా పలికాడట అర్జునుడితో. సంజయుడు ధృతరాష్ట్రుడితో చెప్తూ ఉన్నాడు, కృష్ణ భగవానుడు అర్జునుడితో ఈ విధంగా అంటున్నాడయ్యా అని చెప్తున్నాడు. ఏమంటున్నాడు, ఓ అర్జున, పాండిత్యంతో కూడిన మాటలు మాట్లాడుతూనే నీవు
దుఃఖింపకూడని దానికోసం దుఃఖిస్తూ ఉన్నావు కదయ్యా. పండితులైనటువంటి వారు అంటే జ్ఞానులైనటువంటి వారు జీవించి ఉన్న వారిని గూర్చి గాని మరణించిన వారి గూర్చి గాని దుఃఖింపరు. ఎందుకంటే అర్జునుడు మొదటి అధ్యాయంలో అర్జునుడు మాట్లాడుతూ ఉంటే కృష్ణ భగవానుడు విన్నాడు. విని అన్నీ చెప్పిన తర్వాత విని నవ్వుతూ చిరునవ్వుతో కృష్ణ భగవానుడు ఈ విధంగా అంటున్నాడు, ఓ అర్జున, ఇప్పటి వరకు నీవు ఒక పండితుడిలాగా మాట్లాడావయ్యా, ఒక మహాత్ముడిలాగా మాట్లాడావే, ఒక జ్ఞానిలాగా మాట్లాడావు. కానీ మరి నీవు చేస్తుంది ఏందయ్యా? ఒక సాధారణమైనటువంటి వాడు, ఒక అజ్ఞానిలాగా దాని గురించి నీవు దుఃఖిస్తూ ఉన్నావేంటయ్యా? మరి పండితులైనటువంటి వారు జీవించి ఉన్నటువంటి వారి గురించి గాని మరణించిన వారి గురించి గాని దుఃఖించడయ్యా. ఎందుకంటే ఈ దేహము అశాశ్వతమైనది, కానీ ఈ దేహంలో ఉండేటువంటి ఆత్మ శాశ్వతమైనది అనేటువంటి ఆత్మ జ్ఞానాన్ని బోధిస్తూ ఉన్నారు. మనకి ఇక్కడ నుంచి 11 నుంచి మొదలవుతుంది. జ్ఞానయోగాన్ని బోధిస్తూ ఉన్నాడు, అంటే పరిచయం చేస్తున్నారు. ఆ తర్వాత డీటెయిల్డ్ గా మనకి మళ్ళీ అధ్యాయాలలో ముందు అధ్యాయాల్లో వస్తుంది. కాబట్టి అందరూ కూడా కొంచెం ఇబ్బందిగా అనిపిస్తూ ఉంటుంది, అర్థం అవ్వకపోవచ్చు ఫస్ట్లలో. భగవద్గీత వినడానికి ప్రయత్నం చేయండి, 1-2 సార్లు, అది అర్థమవుతుంది. ఈ అధ్యాయంలో పరిచయం జరుగుతుంది. ఆత్మజ్ఞానాన్ని, జ్ఞానయోగాన్ని బోధిస్తూ ఉన్నారు ఆయన. ఈ విధంగా నీవు పండితుడిలాగా మాట్లాడుతున్నావు, కానీ నీ మాటలేమో పండితుడిలాగా ఉన్నాయి, కానీ నీ చేతలేమో ఒక అజ్ఞానిలాగా ఉన్నాయి ఏంటయ్యా అంటూ మందలిస్తున్నాడు తన శిష్యుణ్ణి. అంటే ఓ మూర్ఖానిక మాట్లాడినట్లుగా అంటే ఇప్పుడు గురుస్థానాన్ని స్వీకరించారు కృష్ణ భగవానుడు. గురుస్థానాన్ని స్వీకరించి ఇక్కడ ఆయన బోధనలు బోధిస్తూ ఉన్నాడు. ఇంకా చెప్తున్నాడు, నత్వేవాహం జాతునాసం నత్వం నేమే జనాదిపాః నచైవ న భవిష్యామః సర్వే వయమతః పరం. ఆయన అంటున్నాడు, ఇంకా నేను గాని అంటే కృష్ణ భగవానుడు గాని, నీవు గాని అంటే అర్జునుని, ఈ రాజులందరూ గాని అంటే ఇక్కడ యుద్ధం చేయడానికి వచ్చినటువంటి ఈ రాజులందరూ, మహావీరులందరూ గాని నిలిచియుండని సమయము ఏదియునూ లేదు, ఇక ముందు కూడా మనము ఉండకుండా ఉండము. అంటే ఈ దేహము మనము కాదు, శాశ్వతమైనటువంటి సనాతనమైనటువంటి దివ్యమైనటువంటి ఆత్మ అనేటువంటి విషయాన్ని ఇక్కడ ఆ భగవంతుడు బోధిస్తూ ఉన్నాడు. మనము అనేటువంటిది ఎవరు అంటే ఈ దేహం కాదు అనేటువంటి ఆత్మ జ్ఞానాన్ని బోధిస్తూ ఉన్నాడు భగవంతుడు. ఇంకా ఆయన మనకి ఈ దేహానికి మరియు ఆత్మకు మధ్య ఉండేటువంటి వ్యత్యాసాన్ని కూడా ఆ భగవంతుడు ఇక్కడ బోధిస్తూ ఉన్నాడు. దేహినోస్మిన్ యథా దేహే కౌమారం యౌవనం జరా తథా దేహాంతర ప్రాప్తి ధీరస్తత్ర నముహ్యతి. ఇక్కడ ఆ భగవంతుడు చెప్తూ ఉన్నాడు, ఈ దేహము నిరంతరము ఏ విధంగా మార్పు చెందుతుంది, మరి ఆ మార్పు చెందుతూ ఉన్నటువంటి దేహంలో ఆత్మ ఎలా శాశ్వతంగా ఉంటుంది అనేటువంటి విషయాన్ని చెప్తున్నారు. దేహదారి ఈ దేహంలో బాల్యము నుండి యవ్వనానికి, దాని నుండి ముసలితనానికి, అంటే యవ్వనం నుండి ముసలితనానికి క్రమంగా వెళుతున్నట్లు జీవాత్మ కూడా మరణ సమయమున వేరొక దేహాన్ని పొందును. వివేకవంతులు ఈ విషయంలో ఆందోళన పడరు, జ్ఞానులు ఈ విషయంలో ఆందోళన పడరు అంటూ ఏ విధంగా అయితే మనం చూస్తాం. మన చిన్నప్పుడు ఉన్నట్లయితే దేహము, చిన్న పిల్లాడు బాల్యం అంటే బేబీ దేహం నుండి యువకులకు మారడము, యువకుడి నుంచి నడివయస్కులకు రావడం, నడివయసు నుంచి ముసలితనానికి దేహం నిరంతరము మారుతూ ఉంది. దాన్ని మనం ఎవరము ఆపలేనటువంటి పరిస్థితి. ఈ దేహము నిరంతరము మారుతుంది. మనం చూసుకుంటాం, మనం చిన్నప్పుడు ఫోటోలు చూసి అది నేనే అంటాం. స్కూల్కి వెళ్తూ ఉన్నప్పుడు ఏజ్ లో ఉన్న ఫోటోలు మనం నేనే అంటాం. కానీ మరి అప్పుడున్న దేహం వేరు, ఇప్పుడున్నటువంటిది వేరు. అంటే ఈ దేహము నిరంతరము మార్పులకు లోనయ్యేటువంటిది, కానీ అందులో ఉండేటువంటి ఆత్మ మాత్రమే శాశ్వతమైనటువంటిది అనేటువంటి విషయాన్ని ఇక్కడ చెప్తూ ఉన్నారు. మనం ముఖ్యంగా స్థూల శరీరము అది మరణంతో ఏర్పడుతుంది అని చెప్తారు, సూక్ష్మ శరీరము ముక్తితో ఏర్పడుతుంది, ఆత్మ శాశ్వతమైనటువంటిది.
సో ఈ విధంగా మనము స్థూల సూక్ష్మ ఆత్మల కలయిక ద్వారా ఉండేటువంటిది. సో సాధారణంగా ఈ దేహము భౌతికమైనటువంటి పదార్థాలతో పంచమహాభూతాలైనటువంటి వాటితో ఏర్పడింది. భూమి, గాలి, ఆకాశము, నీరు, అగ్ని అనేటువంటి వాటితో ఏర్పడుతుంది అని చెప్తారు. ఈ దేహము ఒక భౌతికమైనటువంటి యంత్రం లాంటిది. ఒక కారు ఉందనుకోండి, ఆ కారు నడవాలంటే కారులో డ్రైవర్ ఉండాలి. కారులో డ్రైవర్ ఉన్నప్పుడు మాత్రమే ఆ కారు నడుస్తూ ఉంటుంది. అలాగే ఈ దేహంలో ఆత్మ ఉన్నప్పుడు మాత్రమే అది చైతన్యాన్ని కలిగి ఉంటుంది అని చెప్తాం. కానీ మనం ఏం చేస్తున్నాము, ఈ దేహాన్ని అంటే పంజరం ఏదైతే ఉందో ఆ పంజరాన్ని జాగ్రత్తగా చూసుకుంటున్నాం. ఈ దేహమే మనము అనేటువంటి భావనలో ఈ దేహాన్ని జాగ్రత్తగా చూస్తున్నాం తప్ప ఆత్మ గురించి పట్టించుకోవడం లేదు. అంటే ఆ పంజరంలో ఉన్నటువంటి పక్షిని మనము అశ్రద్ధ చేస్తాం జరుగుతుంది. సో కానీ వాస్తవానికి చూడాల్సింది పంజరానికి మెరుగులు పెట్టినా మెరుగులు పెట్టకపోయినా అందులో ఉండేటువంటి ఆ పక్షికి మనము జాగ్రత్తగా చూసుకోవాలి. సో ఆత్మ తత్వాన్ని మనము తెలుసుకోవాలి. అది ఆ జ్ఞానాన్ని బోధిస్తూ ఉన్నాడు భగవంతుడు ఇక్కడ. ఇంకా చెప్తున్నారు ఆయన ఆత్మజ్ఞానం గురించి. మాత్రా స్పర్శాస్తు కౌంతేయ శీతోష్ణ సుఖ దుఃఖదాః ఆగమాపాయినో నిత్యాః తాం స్థితిక్షస్వ భారత. ఓ కౌంతేయ, తాత్కాలికములైనటువంటి సుఖాలు కలగడము, కాలక్రమంలో అవి పోవడము, చలికాలము ఎండాకాలము వచ్చిపోవడము లాంటివి. ఓ భరతవంశీయుడా, ఇంద్రియ అనుభూతి వలన కలిగేటువంటి అటువంటి ద్వంద్వాలకు కలత చెందకుండా ఓర్చుకోవడము మనిషి తప్పక నేర్చుకోవాలి అని చెప్తున్నారు. సో ఎలాగైతే మన జీవిత కాలంలో చలికాలము వస్తుంది, అలా అని చెప్పేసి భయపడి ఆగిపోం. ఏం చేస్తాం, ఓర్చుకుంటాం. చలికాలంలో మనం చేయాల్సినటువంటి పనులు అన్ని ఏవి ఆపం. బాగా చలిగా ఉంది కదా అని స్నానం చేయడం ఆపము, ఉదయం లేవడం ఆగము, అన్ని జరుగుతూనే ఉంటుంటాయి. ఎండాకాలం వస్తుంది కదా అని బాగా వేడిగా ఉంది అని వంట రూమ్లోకి వెళ్ళి వంటలు చేయకుండా ఆగం. అన్ని జరుగుతూనే ఉంటాయి. సో ఓర్చుకుంటాం, తద్వారా ఏమవుతుంది, అయిపోతూ ఉంటాయి. అలాగే మన జీవితంలో కలిగేటువంటి ఈ సుఖ దుఃఖాలు అనేవి తాత్కాలికమైనవి. ఈ భౌతిక ప్రపంచంలో కలిగేటువంటి సుఖ దుఃఖాలు తాత్కాలికమైనవి. మరి ఇటువంటి తాత్కాలికమైనటువంటి సుఖ దుఃఖాలను మనం ఓర్చుకున్నట్లయితే అవి తొలగిపోతాయి. కలత చెందకుండా ఓర్చుకోవడము మనిషి తప్పక నేర్చుకోవాలి అని చెప్తూ ఉన్నటువంటి అంశము భగవంతుడు. సో ఇంకా చెప్తున్నారు ఆయన, పురుష శ్రేష్ఠుడవైన ఓ అర్జున. అర్జున్ని మళ్ళీ భగవంతుడు ఇక్కడ ఆయన్ని సో ఆయనలో ఉండేటువంటి గొప్పతనాన్ని అతనికి తెలియచేస్తున్నారు. అది ఒక ఉత్తమమైనటువంటి గురువు లక్షణాలు. జగద్గురువు కృష్ణుడు, సో భగవానుడు. మరి అటువంటి ఆ గురువు తన శిష్యుణ్ణి మేల్కొల్పుతూ ఉన్నాడు, యాక్టివ్ చేస్తున్నారు ఇక్కడ. పురుష శ్రేష్ఠుడైన ఓ అర్జునుడా, అర్జున నువ్వేమి సాధారణమైనటువంటి వాడివి కాదు, పురుషులలో ఉత్తముడమైనటువంటి వాడివి నీవు. సుఖ దుఃఖముల చేత కలతనొందక ఆ రెండింటి యందును ధీరుడై నిలుచువాడు నిశ్చయంగా మోక్షానికి అర్హుడవుతాడు. అంటే ఆత్మ యొక్క అంటే జీవుడి యొక్క పరమగమ్యము తిరిగి మరలా భగవద్ధామాన్ని చేరుకోవడం. సో కాబట్టి ఆ జీవుడికి ఆత్మ ఈ దేహాల్లో ఈ భౌతికమైనటువంటి ఇంద్రియాలను తృప్తిపరచుకోవడం ఇది కాదు శాశ్వతమైనటువంటి ఆనందం. శాశ్వతమైన ఆనందము ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకోవడం. అంటే ఇక్కడ మోక్షము అంటే ఈ జనన మరణ చక్రాలలో చిక్కుకొనకుండా ఉండడం. అంటే సృష్టిలో ఉండేటువంటి 84 లక్షల జీవజాతులు ఉంటాయని చెప్తారు. వీటిలో ఏదో ఒక జన్మ పొందడము, పెరగడము, కొంతకాలం ఉండడము, తనకు సంబంధించిన వాటిని ఉత్పత్తి చేయడము, మళ్ళీ దేహం క్షీణించి నశించిపోవడము, మళ్ళీ ఏదో ఒక జన్మ పొందడము కర్మలను అనుసరించి. సో అది జనన మరణ చక్రము అని చెప్తూ ఉంటుంటారు. సంసార బంధనము అంటారు దాన్ని. సో కానీ ఎవరైతే వీటిని అధిగమించగలుగుతారో, అంటే జనన మరణ చక్రాల్లోకి మళ్ళీ రారో, అది మోక్షం. ఈ భౌతిక ప్రపంచంలోనికి తిరిగి రాకుండా ఉండడమే మోక్షము అనేటువంటిది. హరే కృష్ణ. సో ఇంకా ఆ భగవంతుడు చెప్తున్నాడు, శరీరమంతటా వ్యాపించి ఉన్న ఆత్మ నాశనము లేనిదని నీవు తెలుసుకో అర్జున అని చెప్తున్నారు. ఈ ఆత్మ అనేటువంటిది శరీరం అంతా వ్యాపించి ఉండేటువంటిది.
ఆత్మ ఉన్నప్పుడే అది చైతన్యాన్ని కలిగి ఉంటుంది అనేటువంటి విషయాన్ని ఇక్కడ మనం తెలుసుకోవాలి. అట్టి అవినాశనమైన ఆత్మను నశింపచేయుటకు ఎవడు సమర్థుడు కాడు. అంటే ఇక్కడ ఆ ద్రోణాచార్యుడిని, భీష్ముడు వంటి వారిని ఏదో సంహరిస్తున్నాను, వారు ఎటో పోతున్నారు అనేటువంటిది అర్జునులో ఉన్నటువంటి భావన. సో అందుకే ఆయన చెప్తున్నారు, ఈ శరీరం అంతటా వ్యాపించి ఉన్నటువంటి ఆత్మ నాశనం లేనిదయ్యా, ఆత్మను ఎవడు కూడా నశింప చేయలేడు, ఎవడు కూడా నశింప చేయడానికి సమర్థుడు కాడు. సో కాబట్టి ఆత్మ శాశ్వతమైనటువంటిది, ఈ దేహం మాత్రమే. అంటే ఆత్మ ఈ నశించిపోయినటువంటి, ఈ క్షీణించిపోయేటువంటి దేహాన్ని వదిలి మరొక యవ్వనమైనటువంటి దేహాన్ని పొందుతుంది. కనుక అది శాశ్వతమైనటువంటిది, ఆ ఆత్మను ఎవడు కూడా నశింప చేయలేడు అని చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, నాశనం చేయలేని అపరిమితమైనటువంటి మరియు శాశ్వతమైన జీవాత్మ యొక్క భౌతిక శరీరము తప్పక నశిస్తుంది. ఆ ఆత్మ పొందినటువంటి ఈ దేహం ఏదైతే ఉందో ఇది తప్పక నశించిపోయేటువంటిది. జన్మ పొందినటువంటిది ఏదైనా మరణించక తప్పదు అని చెప్తారు. సో కాబట్టి ఈ భౌతిక దేహం ఉత్పత్తి అయినటువంటిది, జన్మించినటువంటిది. సో కనుక అదే నశించిపోతుంది, కానీ ఆత్మ ఎప్పటికీ కూడా శాశ్వతంగా ఉంటుంది. అందుకే చెప్తున్నారు ఇక్కడ, అంతవంతం ఇమే దేహ నిత్య సోక్త శరీరనః అనాశినో అప్రమేయస్య తస్మాదుత్య స్వభారత అని చెప్తున్నారు. అంటే నువ్వు ఇక్కడ చెప్తున్నారు ఆయన, నాశనం చేయలేని అపరిమితమైనటువంటి మరియు శాశ్వతమైనటువంటి జీవాత్మ యొక్క భౌతిక శరీరము తప్పక నశించిపోతుంది. ఈ పుట్టినటువంటి శరీరము భౌతిక పదార్థాలతో తయారైనటువంటి శరీరం తప్పక నశించిపోయేటువంటిదే. కాబట్టి దీని గురించి నీవు ఆలోచించవలసిన అవసరం లేదు. ఓ భరతవంశీయుడా, నీవు యుద్ధం చెయ్యి, నీ ధర్మమైనటువంటి యుద్ధాన్ని నీవు ఆచరించు అంటూ ఆయన చెప్తూ ఉన్నారు. సో ఇంకా ఆయన చెప్తున్నారు, యయేనం వేత్తి హంతారం యచ్చైనం మన్యతే హంతం ఉభౌతౌ న విజానీతో నాయం హంతి న హన్యతే. ఆత్మ ఇతరులను చంపును అనుకునేవాడు, ఆత్మ ఇతరుల చేత చంపబడేది అనుకునేవాడు ఇద్దరూ అజ్ఞానులే. నిజానికి ఆత్మ ఎవరినీ చంపదు, ఎవ్వడి చేత చంపబడదు అంటూ ఆత్మ యొక్క శాశ్వత తత్వాన్ని తెలియచేస్తూ ఉన్నారు భగవంతుడు ఇక్కడ మనకి. సో ఇంకా చెప్తున్నారు, నజాయతే మ్రియతే వా కదాచిత్ నాయం భూత్వా భవితా వా న భూయః అజో నిత్య శాశ్వతోయం పురాణో న హన్యతే హన్యమానే శరీరే. ఆత్మకు ఎన్నడూ జననము కానీ మరణం కానీ లేదు. ఆత్మ జన్మింపలేదు, జన్మింపదు, జన్మింపబోదు. ఆత్మ అంటే ఇంతకు ముందు జన్మించలేదు, ఇప్పుడు జన్మించదు, భవిష్యత్తులో కూడా భూత భవిష్యత్ వర్తమాన కాలాల గురించి చెప్తున్నా. అది జన్మరహితమైనది, నిత్యమైనది, శాశ్వతమైనది, పురాతనమైనది. ఈ దేహము చంపబడిన ఆత్మ, అట్టి ఆత్మ చంపబడదు అని చెప్తున్నారు. సో ఆత్మ, సో ఈ విధంగా అంటే ఈ దేహం మాత్రమే నిరంతరము మార్పులకు గురిలోనవుతూ ఉంటుంది. సో ఈ దేహం క్షీణించి నశించిపోగానే ఆత్మ ఈ దేహాన్ని వదిలి మరొక దేహాన్ని తన కర్మలను అనుసరించి పొందుతుంది. ఒకవేళ తన కర్మలను అనుసరించి ముక్తి పొందేటువంటి అవకాశం కూడా ఉంటుంది. సో అందుకే చెప్తున్నారు ఆయన. సో ఇంకా చెప్తున్నారు ఆయన, మరి ఆత్మ ఎలా ఆవాసాలను మారుస్తూ ఉంది అనేటువంటి విషయాన్ని చెప్తున్నారు. హరే కృష్ణ. వాసాంసి జీనాని యథా విహాయ నవాని గృహణాతి నరోపరాణి తథా శరీరాని విహాయ జీర్ణాన్య అన్యాని సంయాతి నవాని దేహి. ఇంకా అని చెప్తున్నారు, మనిషి చినిగిపోయిన పాత వస్త్రాలను విడిచిపెట్టి కొత్త వస్త్రాలను ధరించునో అదే విధంగా ఆత్మ కృషించిన శరీరాలను వదిలి కొత్త శరీరాలను స్వీకరిస్తుంది. ఏ విధంగా అయితే మనము చాలా ఇష్టపడి వస్త్రాలను కొనుక్కుంటాం, అవి వాడుతూ ఉంటాం, కొంతకాలం తర్వాత అవి చీకిపట్టి చినిగిపోతాయి.
చినిగిపోయినాయి కదా అని దాన్ని ఉంచుకోం కదా, చినిగిపోయిన వాటిని వదిలేసి మళ్ళీ కొత్త వస్త్రాలను తీసుకుంటాం. ఆత్మ కూడా అదే మాదిరిగా మనం ఏ విధంగా అయితే వస్త్రాలను మారుస్తూ ఉన్నామో అదే విధంగా ఈ దేహాలను కూడా ఆత్మ మారుస్తూ ఉంటుంది అని చెప్తారు. ఎంతవరకు అంటే మోక్షం పొందనంత వరకు. ఈ దేహాలను తన కర్మలను అనుసరించి తన ఈ దేహాలను మారుస్తూ నిరంతరం ఈ సృష్టిలో ఉండేటువంటి 84 లక్షల జీవజాతులలో ఏదో ఒక జన్మ అది పొందుతూ ఉంటుంది అని చెప్తారు. మానవ జన్మే పొందాలి అనేటువంటిది లేదు. మనం కర్మలను అనుసరించి మనకి వివిధ రకాలైనటువంటి జన్మలు వస్తాయి. ఇంకా చెప్తున్నారు, నైనం చిందంతి శస్త్రాన్ని నైనం దహతి పావకః నచైనం క్లేదయంత్యాపో నశోషయతి మారుతః. ఆత్మ ఎట్టి ఆయుధాల చేతను ముక్కలుగా ఖండింపబడదు, అగ్ని చేత దహింపబడదు, నీటి చేత తడపబడదు, వాయువు చేత ఎండింపబడదు. సో ఎందుకంటే అర్జునుడు వివిధ రకాలైనటువంటి అస్త్రాలను కలిగి ఉన్నాడు. ఆ అస్త్రాల్లో ఆయనకి అగ్ని అస్త్రం ఉంటుంది, వాయు అస్త్రము, జలాస్త్రము, అలాంటి వివిధ రకాల అస్త్రాలు ఉన్నాయి. నేను నా యొక్క అస్త్రాలతో వాళ్ళని సంహరిస్తాను అనే భావనలో ఉంటుంటాడు. సో కాబట్టి ఆయనకి చెప్తున్నాడు ఇక్కడ, ఓ అర్జున, నీవు నీ దగ్గర ఉన్నటువంటి ఎటువంటి అస్త్రాల చేత నీవు ఈ ఆత్మను సంహరించలేవు అయ్యా. ఆత్మ ఎట్టి ఆయుధాల చేతలో కూడా అది ముక్కలుగా ఖండింపలేదు అని చెప్తారు. సాధారణంగా ఆయుధం తీసుకుంటే దేన్నైనా మనం ముక్కలుగా చేస్తాం, కానీ ఆత్మను ముక్కలుగా చేయలేమని చెప్తున్నారు. అలాగే అగ్ని చేత ఆత్మ దహింపబడదు. అగ్ని ప్రతిదాన్ని దహించి వేస్తుంది, కానీ ఆత్మను అది దహింపలేదు అని చెప్తున్నారు. నీటి చేత అది తడపబడదు అని చెప్తున్నారు. నీరు అన్నిటినీ కూడా తడిపేటువంటి స్వభావాన్ని కలిగి ఉంటుంది. వాయువు అన్నిటినీ ఆర్పివేసేటువంటి స్వభావాన్ని కలిగి ఉంటుంది, కానీ వాయువు ఆత్మను ఆర్పివేయలేదు అని చెప్తున్నారు. సో ఆ విధంగా ఎండింపజేయలేదు అని చెప్తున్నారు. సో ఆ విధంగా ఆత్మ అనేటువంటిది శాశ్వతము, దేని చేత కూడా అది సంహరింపబడదు అని చెప్తున్నారు. ఆత్మ సూక్ష్మాతి సూక్ష్మమైనది. మన ఎంట్రుక కొనభాగంలో 10,000 భాగాలుగా చేస్తే 1 వంతుగా ఉంటుంది అని చెప్తారు. సో అంతటి సూక్ష్మాతి సూక్ష్మంగా ఉండేటువంటిది ఆత్మ. ఎటువంటి వీటి చేత జీవాత్మ అని చెప్తున్నారు. ఈ జీవాత్మ ఖండింప శక్యము కానిది, కరగనది మరియు శాశ్వతమైనది. ఆత్మ సూక్ష్మమైనది, అవ్యక్తమైనది మరియు శాశ్వతమైనది. మన ఈ భౌతికమైనటువంటి దృష్టికి అది కనిపించినటువంటిది ఆత్మ అని చెప్తున్నారు. సో ఇంకా చెప్తున్నారు ఆయన, జాతస్య హి ధ్రువో మృత్యుః ధ్రువం జన్మమృతస్య చ తస్మాద్ పరిహార్యార్తి నత్వం శోషితుమర్హసి. ఇంకా ఆ భగవంతుడు చెప్తూ ఉన్నారు, పుట్టిన వానికి మరణం తప్పదు, మరణించిన వానికి మరలా పుట్టుక తప్పదు, కావున అనివార్యమైనని ఈ విద్యుక్త ధర్మాన్ని నిర్వహణనందు నీవు శోకింపరాదు అని చెప్తున్నాడు. సో అయినా అర్జున, ఇంకా నీవు దుఃఖించవలసిన అవసరం లేదు. పుట్టినటువంటి ప్రతి జీవి మరణించవలసిందే, మరణించినటువంటి ప్రతిదీ కూడా మళ్ళీ పుట్టవలసినటువంటిదే. సో కాబట్టి అనివార్యంగా జరిగేటువంటి వాటి గురించి నువ్వెందుకయ్యా బాధపడుతూ ఉన్నావు? లేచి నీవు యుద్ధం చేయవయ్యా అర్జున అంటూ ఆయన్ని చెప్తూ ఉన్నారు. ఇంకా, ఓ కుంతి కుమార, ధర్మయుద్ధంలో నీవు మరణిస్తే, ఇక భగవంతుడు ఆ విధంగా ఆత్మజ్ఞానాన్ని బోధించి తన కర్తవ్యాన్ని చెప్తూ ఉన్నారు. ఇక కర్మలను చెప్తూ ఉన్నారు, స్వధర్మాన్ని బోధిస్తూ ఉన్నారు. అంటే కర్మయోగాన్ని బోధిస్తున్నారు. ఇప్పటి వరకు జ్ఞానయోగాన్ని బోధించారు, సాంఖ్యం విశ్లేషణాత్మకంగా బోధించినటువంటి, అందుకే సాంఖ్యయోగం అనంట. సో కర్మ మరియు స్వధర్మాలను బోధిస్తూ ఉన్నారు. చెప్తున్నారు ఆయన, ఓ కుంతి కుమారుడా, ధర్మయుద్ధంలో మరణిస్తే స్వర్గాన్ని పొందుతావు, శత్రువులను జయిస్తే రాజ్యభోగాలను అనుభవిస్తావు. అందువల్ల కృతనిశ్చయంతో లేసి యుద్ధం చెయ్యవయ్యా. సో మొదట అర్జునుడికి ఉన్నటువంటి ఆ కరుణను తొలగించేటువంటిది మనకి అంతకుముందు ఆత్మజ్ఞానాన్ని బోధించారు. ఇప్పుడు ఆయన ఆ రాజ్యభోగాలు అంటే ఎలా అనుభవించాలి, భోగం గురించి అడిగాడు కదా. సో దానికి సమాధానంగా ఇక్కడ తనకు ఉన్నటువంటి చెప్పినట్టు రెండో దానికి సమాధానంగా ఇక్కడ నుంచి మొదలు పెడుతున్నారు కృష్ణ భగవానుడు. ఓ కుంతి కుమార, ధర్మయుద్ధంలో నీవు మరణిస్తే స్వర్గాన్ని పొందుతావు. ఏం లాభం అన్నాడు కదా, ఏ విధంగా భోగాలను మేము అనుభవించగలం అన్నాడు కదా. సో ఒకవేళ శత్రువులను జయిస్తే రాజ్యభోగాలు అనుభవిస్తావు, కాబట్టి రెండూ మంచిదేనయ్యా నీకు. అందువల్ల కృతనిశ్చయంతో లేచి యుద్ధం చెయ్యి అని ఆ రెండవ ప్రశ్న ఏదైతే అడిగాడో, అంటే యుద్ధం చెయ్యను అని చెప్పడానికి కారణం, రెండవ కారణం ఏదైతే అడిగాడో
దానికి సమాధానాలు చెప్తున్నాడు భగవంతుడు ఇక్కడ. ఇంకా చెప్తున్నారు ఆయన, సుఖ దుఃఖములను గాని, లాభ నష్టాలను గాని, జయాపజయములను గాని లెక్కింపక యుద్ధం కొరకు నీవు యుద్ధం చెయ్యి. అట్లు చేయుట నీకెప్పుడూ పాపం కలగదు. పాపభీతి అన్నాడు కదా. సో కనుక ఈ సుఖ దుఃఖాలు, లాభ నష్టాలను వదిలివేసి, అంటే ఈ యుద్ధంలో మేము సుఖాన్ని పొందుతామా, లేదా దుఃఖం కలుగుతుందా, లేదా ఈ యుద్ధంలో లాభమా నష్టమా, లేదా ఈ యుద్ధంలో మేము గెలుస్తామా వాళ్ళు గెలుస్తారా, ఇవన్నీ అవసరం లేదు. క్షత్రియుడిగా నీ ధర్మం యుద్ధం చెయ్యడం, నీ యొక్క విద్యుక్త ధర్మం, నీ స్వధర్మం యుద్ధం చేయడం. సో యుద్ధం కోసం యుద్ధం చెయ్యి, అంతేగాని ఈ యుద్ధంలో వారు మరణిస్తారు లేదా మేము గెలుస్తాము, ఇవన్నీ నీకు అవసరం లేదు. యుద్ధం కోసం యుద్ధం అంటే ధర్మాన్ని, మన ధర్మాన్ని, మన కర్తవ్య ధర్మాన్ని నిర్వర్తించమని బోధిస్తూ ఉన్నాడు కృష్ణ భగవానుడు ఇక్కడ మనకి. సో కాబట్టి ఆయన చెప్తున్నారు, సుఖ దుఃఖములను గాని, లాభ నష్టములను గాని, జయాపజయములను కానీ లెక్కింపకయ్యా, యుద్ధం కోసమే యుద్ధం చెయ్యి నీవు. అట్లు చేయడం వల్ల నీకు ఎప్పుడు కూడా పాపమే అన్నాడు కదా. ఈ యుద్ధంలో మేము వారిని సంహరిస్తే పాపం అవుతుంది. సో యుద్ధ ధర్మంగా నీవు యుద్ధాన్ని ఆచరించినట్లయితే నీకు ఎటువంటి పాపము ఉండదు అర్జున అంటూ బోధిస్తూ ఉన్నారు. సో చెప్పి ఇంకా ఆయన యొక్క హరే కృష్ణ జ్ఞానాన్ని, ఆత్మజ్ఞానాన్ని, అలాగే స్వధర్మాలను బోధించి ఇక భగవంతుడు బుద్ధి యోగాన్ని బోధిస్తూ ఉన్నాడు, అంటే భక్తి యోగాన్ని. ఆయన అందుకే అంటున్నాడు ఇక్కడ, ఇప్పటి వరకు ఈ జ్ఞానాన్ని నేను సాంఖ్య యోగము ద్వారా నీకు వివరించాను ఓ అర్జున, ఇప్పుడు ఫలాపేక్ష లేని కర్మ రూపంలో నేను విశదీకరిస్తాను వినుము. ఓ పార్థ, ఇట్టి జ్ఞానంతో నీవు పనిచేసినప్పుడు కర్మ బంధనముల నుండి విముక్తి పొందగలవు నీవు అంటూ ఆ భగవంతుడు తెలియచేస్తూ ఉన్నారు. అంటే ఇప్పుడు ఆయన ఫలాపేక్ష రహితమైనటువంటి కర్మలను ఎలా చేయాలి, భగవత్ సంబంధంలో కర్మలను ఎలా చేయాలి అనేటువంటి విషయాలను బోధిస్తున్నారు, అంటే భక్తి యోగాన్ని బోధిస్తూ ఉన్నారు. సో చెప్తూ ఈ విధంగా అంటున్నాడు, నేహాభిక్రమనాశోస్తి ప్రత్యావాయో న విద్యతే స్వల్పమప్యస్య ధర్మస్య త్రాయతే మహతో భయాత్. అంటే ఈ బుద్ధి యోగాన్ని లేదా ఈ భక్తి యోగాన్ని నీవు ప్రారంభించినట్లయితే ఈ ప్రయత్నమునందు నష్టము గాని హాని గాని లేదు. ఈ మార్గమును అంటే ఈ భక్తి యోగాన్ని కొద్దిగా ఆచరించిన దారుణమైన భయము నుండి మనిషిని అది రక్షిస్తుంది అని చెప్తారు. సో ఈ భౌతిక ప్రపంచంలో చాలా అల్పమైనటువంటి సుఖాల కోసం మనం ఎన్నెన్నో కష్టాలను అనుభవిస్తూ ఉంటుంటాం. కానీ ఆధ్యాత్మికంగా ఏ కొద్ది ప్రయత్నం చేసినా ఎక్కువ ఆనందాన్ని, శాశ్వతమైనటువంటి ఆనందాన్ని పొందుతాము అనేటువంటి విషయాన్ని ఇక్కడ ఆ భగవంతుడు మనకి ఇక్కడ బోధిస్తూ ఉన్నటువంటి అంశం. అందుకే అంటున్నారు, ఈ బుద్ధి యోగం అంటే ఈ భక్తి యోగంలో, అంటే భక్తియుతమైనటువంటి సంబంధంలో కర్మలను ఆచరించడము వలన ఎటువంటి నష్టం గాని హాని గాని లేదు. ఈ మార్గము అంటే ఈ భక్తి యోగాన్ని ఏ కొద్దిగా ఆచరించినా అది దారుణమైన భయం నుండి మనిషిని రక్షిస్తుంది అని చెప్తారు. సో ఇక్కడ మనము గజేంద్ర మోక్షం, సో భవిష్యత్తులో వచ్చినప్పుడు చూద్దాము. ఆ గజేంద్ర మోక్షంలో ఆ సరస్సులో ఉన్నటువంటి పుష్పాన్ని తీసి, కమలాన్ని తీసి ఆ భగవంతుడికి సమర్పించి, నీవు తప్ప నన్ను రక్షించే వారు ఎవరూ లేరయ్యా అనగానే వచ్చి అత్యంత వేగంగా వచ్చి ఆ విష్ణు భగవానుడు ముందుగా ఆ గజేంద్రుడి యొక్క కాళ్ళను తీసి రక్షించి ఆ తర్వాత ముసలిని సంహరించడం జరుగుతూ ఉంటుంది. హరే కృష్ణ. సో ఇంకా ఆయన చెప్తున్నారు, వ్యవసాయాత్మికా బుద్ధి ఏకేహ కురు నందన బహుశాఖా హన్యంతాచ బుద్ధయో వ్యవసాయినాం. ఓ కురువంశస్థుడా, ఈ మార్గమున ఉన్న వారి బుద్ధి స్థిరంగా ఉంటుంది. అంటే భక్తి సంబంధంలో ఉండేటువంటి వారి యొక్క బుద్ధి చాలా స్థిరంగా ఉంటుంది అని చెప్తున్నారు. వారి యొక్క లక్ష్యము ఒకటే ఉంటుంది. కానీ ఆ విధంగా స్థిరంగా లేని వారి బుద్ధి పరిపరి విధాలుగా ఉంటుంది. అనేకమైనటువంటి అంశాలపైన వారు ఆలోచిస్తూ ఉంటారు అని చెప్తున్నారు. సో ఇంకా ఆయన మనకి ఇక్కడ తెలియచేస్తున్నటువంటిది, అల్పజ్ఞులు స్వర్గలోక ప్రాప్తి, ఉత్తమ జన్మము, అధికారము వాటిని పొందటంకై వివిధ రకాలైనటువంటి కామ్యకర్మలను ఉపదేశించు
వేదముల ఎందలి మధురమైన వాక్కుల చేత ఆకర్షింపబడదురు. ఇంద్రియ తృప్తిని మరియు సంపన్నమైన జీవితమును కోరుకొనుటయే అట్టివారు దానికి మించినది మరొకటి లేదు అని చెప్తారు అని చెప్తున్నారు. అంటే ఇక్కడ ఎవరైతే ఈ భౌతికమైనటువంటి సుఖాలను పొందాలి అంటే, లేదు నేను స్వర్గలోకాన్ని పొందాలి, లేదా నేను రాజ్యాధికారం పొందాలి, లేదా ఇంతకంటే ఉన్నతమైన జన్మ నేను పొందాలి అనేటువంటి దానికోసం కొన్ని యజ్ఞయాగాదులు చేయడం జరుగుతుంది. వేదాలలో సూచించబడినటువంటి ఆ మధురమైనటువంటి మాటల చేత వారు ఆకర్షింపబడతారని చెప్తున్నారు. సో తద్వారా వారు ఆ ఇంద్రియాలను తృప్తిపరచడమే, లేదా సంపన్నమైనటువంటి అధికమైనటువంటి భోగభాగ్యాలు పొందేటువంటి భౌతికమైన భోగభాగ్యాలు పొందేటువంటి కుటుంబాల్లో పుట్టాలి అని కోరుకుంటూ వారు ఈ యజ్ఞయాగాదులు అంటే వేదాలలో సూచించబడిన వాటిని చేస్తారు అని చెప్తున్నారు. సో కానీ ఆధ్యాత్మికత కోసం ప్రయత్నించేవారు ఇవన్నీ కూడా అల్పమైనవిగా భావిస్తారు అని చెప్తున్నారు. ఇక్కడ చెప్తున్నారు, అందుకనే అల్పజ్ఞులు స్వర్గలోకాలు పొందడము, ఉత్తమ జన్మ పొందడము, లేదా అధికారం రావడం ఇవన్నీ కూడా తాత్కాలికమైనటువంటివి. కానీ ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకోవడము, ఆ భగవత్ సంబంధంలో నిమగ్నమై ఉండడం అనేటువంటిది శాశ్వతమైనటువంటిది. సో అందుకే ఆయన చెప్తున్నారు, ఇక్కడ మనము ప్రయత్నం చేసేవన్నీ కూడా చిన్న చిన్న నూతులు లాంటివి అని చెప్తున్నారు ఇక్కడ ఈ దీంట్లో. ఎందుకంటే మనకి పూర్వకాలంలో ఉన్న వాళ్ళు తెలుస్తుంది, కొంచెం ఏజ్ ఎక్కువగా ఉన్న వాళ్ళకి మంచినీటి కోసం ఒక బావి ఉండేది, ఉప్పు నీటి బావి, సాధారణమైన వాటిని వాడుకోవడానికి ఒక రకమైనవి, తర్వాత వ్యవసాయానికి ఒక రకంగాను, లేదా పశువులు కడుక్కోవడానికి ఒక రకమైన ఆ విధంగా చెరువులు ఆ విధంగా ఉంది. సో కానీ ఒక పెద్ద సరస్సు ఉందనుకోండి, అన్నిటికీ అదే ఉపయోగించుకుంటాం. అలాగే ఇక్కడ చెప్తున్నారు ఆయన, చిన్న నూతి వలన కలిగే ప్రయోజనాలన్నీ శీఘ్రమే పెద్ద జలాశయమునందలి జలం చేత సిద్ధించినట్లు వేదముల సమస్త ప్రయోజనాలు వాటి అంతర్ధానాలను గ్రహించిన వానికి సిద్ధిస్తాయి. ఆ వేదాలలో ఉన్నటువంటి మధురమైన మాటలు ఈ భౌతిక సంపదల కోసం చూసేవి, స్వర్గలోకాల కోసం చూసేవి కాకుండా వేదాలను సరిగా అర్థం చేసుకున్నట్లయితే, సమస్త ప్రయోజనాలు వాటి యొక్క అంతర్ధానాలను అర్థం చేసుకున్నట్లయితే అప్పుడు ఆధ్యాత్మికంగా వృద్ధి చెందేటువంటి అవకాశం ఉంటుందని చెప్తున్నారు. సో ఇంకా ఆయన చెప్తున్నారు, కర్మణ్యేవాధికారస్తే మా ఫలేషు కదాచన మా కర్మ ఫలహేతుర్భూః మాతే సంగోస్త్వ కర్మణి. సో ఇంకా ఆయన చెప్తున్నారు, విద్యుక్త ధర్మములను ఆచరించుట ఎందే నీకు అధికారము కలదు, కానీ ఆ కర్మ ఫలముపై కాదు. నీవే కర్మ ఫలమునకు కారణమని ఎప్పుడు అనుకోకు. అలాగే చేయవలసిన కర్మలు మానుటలో ఆసక్తి ఉండరాదు అంటూ ఆ భగవంతుడు చాలా ముఖ్యమైనటువంటి శ్లోకం ఇది. కర్మణ్యేవాధికారస్తే మా ఫలేషు కదాచన మా కర్మ ఫల హేతుర్భుః మాతే సంగోస్త్వ కర్మని. అంటే విద్యుక్త మన ధర్మాన్ని మనం ఆచరించడానికే అధికారం, మన ధర్మాన్ని మనం నిర్వర్తించాలి. నేను చేస్తున్నాను కదా, ఫలం అంటే ఫలం భగవంతుడు ఇచ్చేస్తాడు దానికి సంబంధించి. అంతేకాని నేను చేశాను కాబట్టి నాకే పొందాలి అనేటువంటి అధికారం మనకు లేదు అని చెప్తున్నా. సో మన ధర్మాన్ని అనుసరించి మనం కర్మలను ఆచరించడమే మనకి. సో ఆ కర్మ ఫలాలపైన మనకు అధికారం లేదు అని చెప్తున్నా. ఆ కర్మ ఫలాలు ఏవి మనకు రావాలో వాటిని ఇస్తారు. మనం పరీక్షలు రాస్తాం, రాసి నేనే రాశాను కాబట్టి నేనే మార్కులు వేసుకుంటాను వేసుకోం. దానికి ఒక టీచర్ వాల్యూయర్ ఉంటారు. సో కాబట్టి ఎవాల్యుయేషన్ ఉంటుంది. సో మనం చేసినటువంటి కర్మలకు కూడా ఎవాల్యుయేషన్ ఉంటుంది. సో దాన్ని భగవంతుడు మనం ఆచరించినటువంటి కర్మలను అనుసరించి సకర్మలు అంటే మంచి కర్మలు, చెడు కర్మలు వాటిని బేజారు చేస్తూ వాటికి రావాల్సిన ఫలితాలను ఆ భగవంతుడే ఇస్తాడు. మరి కర్మలు నేను చేసేదానికి కర్మ ఫలం నాకు లేకపోతే నేను ఎందుకు చేస్తా అంటే అలా అని చెయ్యవద్దు అని చెప్తున్నారు. సాధారణంగా మనం అంటాం, నాకేంటి లాభం అని అంటాం కదా, నాకు లాభం లేకపోతే నేను ఎందుకు చేయాలి అనే భావంలో మనం ఉంటాము. అందుకనే మళ్ళీ చెప్తున్నారా భగవంతుడు. సో అలా అని చెప్పేసి చేయవలసిన కర్మలను ఎప్పుడూ మానుటలో నీవు ఆసక్తిని ప్రదర్శించరాదు అని చెప్తున్నారు. కాబట్టి ఈ యుద్ధంలో మేము గెలుస్తామా వాళ్ళు గెలుస్తారో మాకు తెలియదు కాబట్టి నేనెందుకయ్యా యుద్ధం చెయ్యాలి అనే భావన నీలో రావద్దు అర్జున అని చెప్తున్నా. సో ఇంకా ఆ భగవంతుడు బోధిస్తున్నాడు స్థితప్రజ్ఞుడి యొక్క లక్షణాలు.
దేవాది దేవుడైనటువంటి కృష్ణ భగవానుడు ఈ విధంగా అంటున్నాడట, ఓ పార్థ, మనోకల్పితములైన ఇంద్రియ తృప్తిని కలిగించు సర్వ విధములైనటువంటి కోరికలను మానవుడు ఎప్పుడు త్యజించునో, మరియు ఆ విధంగా శుద్ధిపడిన మనసు ఎప్పుడు ఆత్మయందు తృప్తిని పొందునో అప్పుడు అతడు స్థితప్రజ్ఞుడు అని చెప్పబడును. అర్జునుడు అడుగుతాడు, మరి ఈ విధంగా అంటున్నావు నువ్వు, మరి ఆ స్థితప్రజ్ఞుడు ఎలా ఉంటాడు, అతడు ఎలా ఉంటాడు అంటే, స్థితప్రజ్ఞుడు అంటే ఎవరు, అతడు ఏ విధంగా ఉంటాడు, అతడు ఏ విధంగా కూర్చుంటాడు, ఏ విధంగా మాట్లాడతాడు, ఏ విధంగా నడుస్తాడు అనేటువంటి, అంటే మనం సాధారణంగా చేసేటువంటి ఈ మాటలు, నడుచుడు, కూర్చోవడం కాదు, అతడి స్థితి ఏమిటి, ఈ ఆధ్యాత్మికత అనేటువంటిది అర్జునుడు అడిగాడు. దానికి భగవంతుడు సమాధానం చెప్తున్నాడు. ఎవడైతే తన మనసులో కలిగినటువంటి ఇంద్రియాలు, భౌతికమైనటువంటి బాహ్య ఇంద్రియ తృప్తి, వీటన్నిటిని పూర్తిగా వదిలివేస్తాడో అప్పుడు అతని మనసు శుద్ధిపడింది అని చెప్తున్నారు. ఆ మనస్సు, శుద్ధిపడినటువంటి మనస్సు ఎప్పుడైతే ఆత్మయందు తృప్తిని పొందుతుందో అప్పుడే అతడు స్థితప్రజ్ఞుడు అని చెప్పబడతాడు అర్జున అంటూ చెప్తున్నారు. మరి ఆ స్థితప్రజ్ఞుడు ఎలా ఉంటాడు అని చెప్తే, అంటే అతడు ఎలా మాట్లాడతాడు అనేటువంటి అంశాన్ని చెప్తుంది. యదా సంహారతే చాయం కూర్మోంఘానీవ సర్వశః ఇంద్రియాణింద్రియార్థేభ్యః తస్య ప్రజ్ఞా ప్రతిష్ఠత. తాబేలు తన అవయవాలను చిప్పలోనికి ఎలా ముడుచుకుంటుందో అలాగే సర్వ విధాల విషయ సుఖాల నుండి ఇంద్రియాలను మళ్లించిన వాడు స్థితప్రజ్ఞుడవుతాడు అర్జున అంటూ చెప్తున్నారు. సో ఈ తాబేలు ఏం చేస్తుంది, తన అవసరాలకు మాత్రమే తన అవయవాలను బయటకు ఉపయోగించి తన గమ్యాన్ని చేరుకోవడానికి ఉపయోగిస్తుంది. తన అవసరాలు పూర్తి కాగానే అన్నిటినీ కూడా లోపలికి ముడిచేసుకుంటుంది. అలా ముడిచేసుకోగానే ఇక దాన్ని ఏది కూడా ఏమీ చేయలేదు. సో ఆ విధంగా ఆ కూర్మం ఏదైతే ఉందో అది తన అంగాలను, అంటే అవయవాలని చిప్పలోనికి ఎలా ముడుచుకుంటుందో అలాగే ఈ స్థితప్రజ్ఞుడు అనేటువంటి వాడు తన ఇంద్రియ సుఖాలన్నింటినీ కూడా వదిలివేసి ఉంటాడు. ఆ ఇంద్రియ సుఖాలన్నింటినీ నుండి, అంటే ఆ సర్వ విధాలైనటువంటి వాటిని, ఆ ఇంద్రియాలను మళ్లిస్తాడు. ఆ విషయ సుఖాలన్నిటి నుండి కూడా ఇంద్రియాలను మళ్లించి వేస్తాడు. అటువంటి వాడు స్థితప్రజ్ఞుడుగా ఉంటాడు అర్జున అని చెప్తున్నారు. సో ఇంకా చెప్తున్నారు ఆయన, దేహదారి ఇంద్రియ భోగముల నుండి నిగ్రహించినప్పటికీ ఇంద్రియ వస్తువుల రుచి మిగిలి ఉంటుంది. కానీ అధిక అభిరుచిని అనుభవించడము ద్వారా అలాంటి కలాపాలను విడిచి అతను చైతన్యంలో స్థిరపడతాడు. సాధారణంగా ఏదైనా ఒక విషయం నుండి మనం ఇంద్రియ భోగాల నుండి నిగ్రహించుకున్నప్పటికీ మనసులో వాటి యొక్క రుచి అలాగే ఉంటుంది అని చెప్తున్నారు ఇక్కడ. కానీ అంతకంటే ఎక్కువ రుచి మనము పొందినప్పుడు దానిని వదిలివేయగలుగుతాం. అలాగే ఈ భౌతిక ప్రపంచంలో మనము అనుభవించేటువంటి సుఖాలు ఏవైతే ఉన్నాయో ఇవి ఎప్పుడు మనం వదిలివేయగలుగుతామంటే, ఇంతకంటే ఎక్కువ శాశ్వత ఆనందము ఆ భగవద్ధామంలో ఉంది అని తెలుసుకోగలిగినప్పుడు, అంటే ఈ జనన మరణాలు, సుఖ దుఃఖాలు, లాభ నష్టాలు వీటన్నిటికీ అతీతంగా ఉండేటువంటి, బాధలు బందీలు ఏవీ లేనటువంటిది ఆ భగవంతుని యొక్క దివ్యధామం. ఆ సుఖాన్ని తెలుసుకోగలిగినప్పుడు ఇక్కడ ఈ భౌతిక ప్రపంచంలో మనం అనుభవించేవన్నీ తాత్కాలికమైనవి, అశాశ్వతమైనవి అని తెలుసుకున్నప్పుడు, శాశ్వతమైన ఆనందం వేరే ఉంది అని తెలుసుకోగలిగినప్పుడు ఆ చిన్న చిన్న సుఖాలకు, అంటే మంచి రుచిని మనం పొందినప్పుడు చిన్న మామూలు రుచులను వదిలేస్తాం. సో అలాగే ఈ భౌతిక ప్రపంచంలో మనము అనుభవించేటువంటివన్నీ కూడా అశాశ్వతమైనవి, తాత్కాలికమైనవి అనే భావన మనలో పొందినప్పుడు, అంటే ఆత్మ జ్ఞానాన్ని పొందినప్పుడు ఆ భగవంతుని భక్తే అత్యంత రుచి, ఆధ్యాత్మిక జ్ఞానమే అత్యంత రుచి. ఆ భగవత్ సంబంధాన్ని తెలుసుకోవడమే. మనం ఆత్మ జ్ఞానాన్ని పొందడం వల్ల ఆత్మతో పాటు పరమాత్మని జ్ఞానాన్ని కూడా పొందుతాం. సో ఇది ఆత్మ పరమాత్మల జ్ఞానము, భగవత్ సంబంధాన్ని తెలుసుకోవడమే మనకి ఈ భక్తి యోగం. సో అతడు ఆ చైతన్యంలో స్థితుడవుతాడు అని చెప్తూ ఉన్నారు. సో ఇంకా చెప్తూ ఉన్నారు ఆయన, ఓ అర్జున,
ఇంద్రియములు బలవంతములు మరియు దృఢములు అయి ఉన్నవి. వానిని నిగ్రహించుటకు గాఢంగా యత్నించు యుక్తాయుక్త జ్ఞానము గల పండితుని యొక్క మనస్సును కూడా అవి బలవంతంగా హరించి వేయగలుగుతాయి అంటూ ఆ ఇంద్రియాల యొక్క మూర్ఖత్వము, బలత్వాన్ని, దృఢత్వాన్ని ఇక్కడ తెలియచేస్తూ ఉన్నారు. ఎందుకంటే ఈ ఇంద్రియాలు, కళ్ళు చూసిన దాన్నల్లా పొందాలి అనిపిస్తుంది, చెవులు ఏది పడితే అది వినాలనిపిస్తూ ఉంటుంది, ముక్కు వాసనలు గుమగుమలు రాగానే వాటిని మనం తినాలి, అనుభవించాలి అనే భావన వస్తుంది, నాలుక రుచి చూడగానే ఈ రుచి పొందాలి. సో ఇవి చాలా బలవంతము, దృఢములై ఉన్నాయి అని చెప్తున్నారు. వాటిని నిగ్రహించుకోవడానికి గాఢంగా యత్నించేటువంటి యుక్తాయుక్త జ్ఞానము కలిగినటువంటి పండితుడి యొక్క మనసును కూడా ఇవి బలవంతంగా దారి తప్పిస్తాయి అని చెప్తారు. సో విశ్వామిత్రుడు మహాజ్ఞానిగా ఉండేటువంటి వాడు. సో తను ఈ తపస్సు చేస్తూ ఉంటే ఆ మీనక ద్వారా ఈ వీళ్ళు ఆయన తన యొక్క జ్ఞానభంగం అవుతూ ఉంటుంది. సో ఆ విధంగా వారు యుక్తాయుక్త జ్ఞానం వాళ్ళను కూడా, మరి సాధారణమైనటువంటి మానవులు మన పరిస్థితి ఏంటి ఆలోచించాలి. కనుకనే ఆ భక్తిలో స్థిరంగా ఉన్నప్పుడు మాత్రమే ఆ భగవంతుని యొక్క నామం హరే కృష్ణ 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 హరే హరే అంటూ ఆ భగవంతుని యొక్క నామాలను నిరంతరము జపిస్తూ ఉన్నట్లయితే ఆ భక్తిలో స్థిరంగా ఉండేటువంటి అవకాశం. సో ఇంకా ఆయన చెప్తూ ఉన్నారు ఇక్కడ మనకి, తమ ఇంద్రియాలను వశమునందు ఉంచుకొని మనస్సును నాయందే ఎల్లప్పుడూ లగ్నం చేయు మనిషి స్థితప్రజ్ఞుడు అనబడతాడు. మరి ఇంకా స్థితప్రజ్ఞుడి గురించి చెప్తున్నారు. ఎవరైతే ఇంద్రియాలన్నిటినీ వశంలో ఉంచుకొని మనస్సుని ఆ భగవంతుని యందే, నా యందే అంటే అక్కడ భగవంతుడు కృష్ణ భగవానుడు చెప్తున్నారు, భగవంతుని యందే ఎల్లప్పుడూ లగ్నం చేసేటువంటి మనిషి స్థితప్రజ్ఞుడు అనబడతాడు అర్జున అని చెప్తున్నారు. సో ఇంకా చెప్తున్నారు ఇక్కడ, ధ్యాయతో విషయాన్ పుంసః సంగస్తేషుపజాయతే సంగాత్ సంజాయతే కామః కామాత్ క్రోధోభిజాయతే. ఎల్లప్పుడూ ఇంద్రియ విషయాలను గురించి ఆలోచించే వాడికి వాటి మీదే ఆసక్తి పెరుగుతుంది. ధ్యాయతో విషయాన్ పుంస సంగస్తే సూపజాయతే అని చెప్తున్నారు. అంటే ఎప్పుడు ఆ ఇంద్రియ విషయాలను గురించి ఆలోచిస్తే, ఏదైనా ఒక విషయాన్ని గురించి ఆలోచిస్తూ ఉన్నాం అనుకోండి, దాన్ని పదే పదే చూస్తూ ఉన్నాం అనుకోండి, దానిపైన మనకి మోహం కలుగుతుంది, దాని గురించి మనం ఆసక్తి పెరుగుతుంది అని చెప్తారు. ఆ ఆసక్తి క్రమక్రమంగా ఏమవుతుంది, కోరికగా మారుతుంది. కోరికలు నెరవేరకపోవడం వల్ల కోపం కలుగుతుంది. కనుకనే ఈ ప్రపంచంలో మనం చూస్తూ ఉన్నాం, ఈ లోకంలో ఈ మధ్య మరీ దారుణమైనటువంటి విషయాలు చూస్తూ ఉన్నాం. సో ఇవన్నీ కూడా ఆ ఇంద్రియ విషయాలను గురించి ఆలోచించడము, వీటిపైన సరైన జ్ఞానం లేకపోవడం, సమాజంలో ఉండేటువంటి పిల్లలకు కానీ వీళ్ళకి మనము సరైనటువంటి విధానాన్ని బోధించకపోవడం. అందుకే అందరికీ కూడా, పిల్లలకైనా పెద్దలైనా అందరూ కూడా భగవద్గీత మనకు మాన్యువల్ ఇది. సో ఈ భగవద్గీతను చదవాలి, చదివించాలి, నలుగురికి తెలియచేయండి. భగవద్గీత గురించి వింటున్నటువంటి మీరు మరికొంతమందికి చెప్పండి, ఈ భగవద్గీతకు చదవండి, లేదా భగవద్గీతను ఇస్కాన్ వారు అందిస్తున్నారు వినండి అని చెప్పండి. హరే కృష్ణ. ఇంకా చెప్తున్నారు, క్రోధాద్భవతి సమ్మోహః సమ్మోహాత్ స్మృతి విభ్రమః స్మృతి భ్రంశాద్ బుద్ధినాశో బుద్ధినాశాత్ ప్రణశ్యతి. కోపం మూలంగా అధిక మోహం కలుగుతుంది. మోహం వలన జ్ఞాపక శక్తి భ్రమకు గురి అవుతుంది. జ్ఞాపక శక్తి భ్రమ వల్ల బుద్ధి నశిస్తుంది. బుద్ధి నశించినప్పుడు మనిషి పతనం చెందుతాడు, అంటే మళ్ళీ ఈ సంసార బంధనాలలో చిక్కుకొని పోతాడు అని చెప్తున్నారు. కాబట్టి కోపము వలన అధిక మోహం కలుగుతుంది అని చెప్తున్నారు. మోహం వలన జ్ఞాపక శక్తి, అదే కదా ఇక్కడ అర్జునుడికి జరిగినటువంటిది. ఆ మోహానికి గురి అయి తన విద్యుక్త ధర్మాలనే మర్చిపోయాడు, భ్రమకు గురి అవుతుంది. సో తద్వారా బుద్ధి నశిస్తుంది. బుద్ధి నాశనం వల్ల మనిషి పతనం చెందుతాడు అని ఆ భగవంతుడు మనకి బోధిస్తూ ఉన్నటువంటి అంశాలు. సో ఇంకా ఆయన చెప్తున్నారు, కానీ ఎవరైతే సమస్త రాగ ద్వేషాల నుండి విడిపడి ఉంటారో మరియు
నియమ నిబంధనలను పాటించడము ద్వారా తన ఇంద్రియాలను నియంత్రించగలిగేవాడు అయిన మనిషి భగవానుని యొక్క పూర్తి అనుగ్రహం పొందగలుగుతాడు. సో ప్రతి జీవి యొక్క పరమగమ్యము ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకోవడము, ఆ భగవంతునికి సేవ చేసుకోవడము అనేటువంటిది. మరి దానిని పొందడం ఎప్పుడు సాధ్యమవుతుందంటే ఈ భౌతిక ప్రపంచంలో ఉండేటువంటి సమస్త రాగద్వేషాలన్నిటినీ కూడా వదిలివేయాలి అని చెప్తున్నారు. మనకి శాస్త్రాలలో సూచించబడినటువంటి నియమ నిబంధనలను పాటించాలి అని చెప్తున్నారు. పాటించి ఇంద్రియాలను నియంత్రించుకోవాలి అని చెప్తున్నారు. సో అలా చేయగలిగినటువంటి మనిషి ఆ భగవంతుని యొక్క అనుగ్రహాన్ని పొందగలుగుతాడు అర్జున అంటూ చెప్తున్నారు. సో ఇంకా చెప్తున్నారు ఆయన, ఈ విధంగా భగవత్ కృప ద్వారా ఎవరైతే ఆ విధంగా అన్నిటినీ త్యజించేసి ఆ భగవంతుని యొక్క అనుగ్రహాన్ని పొందుతారో, అటువంటి ఆ విధంగా భగవత్ కృప ద్వారా అన్ని దుఃఖాలు తొలగిపోయేటువంటి పరమశాంతి లభిస్తుంది. అంటే ఎప్పుడైతే ఈ భౌతిక ప్రపంచంలో ఈ ఇంద్రియ తృప్తి వీటితో కాదు మనకి శాంతి లభించేది అని చెప్తున్నారు. సో ఆ భగవంతుని అనుగ్రహం ఉన్నప్పుడు, ఆ విధంగా భగవంతుని కృప ఈ మానవుడిపై పడినప్పుడు ఈ దుఃఖాలన్నీ తొలగిపోయి పరమశాంతి లభిస్తుంది. అలా సంతుష్ట మనసుతో ఉన్న వాని బుద్ధి శీఘ్రంగానే భగవంతుని యందు స్థిరమవుతుంది. అలా మనసుని స్థిరంగా ఉంచగలిగినప్పుడు అతడు ఆ భగవంతుని యందు స్థిరంగా ఆ భగవంతుని యొక్క సేవలో, ఆ భక్తియుక్తమైనటువంటి సేవలో, ఆ భక్తి యోగంలో నిమగ్నుడవుతాడు, ఆ కృష్ణ చైతన్యంలో నిమగ్నుడవుతారు అని చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన, మనసు ఇంద్రియాలను నియంత్రించని, అంటే మన మనస్సుని మన యొక్క ఇంద్రియాలను నియంత్రించుకోలేనటువంటి వాడు, క్రమశిక్షణ లేనివాడు, స్థిరమైన బుద్ధి లేనివాడు, నిలకడైనటువంటి భగవత్ ధ్యాసను అతడికి ఉండదు, భగవద్ ధ్యానం అతనికి ఉండదు అని చెప్తున్నారు. భగవంతుని పైన ధ్యాస అతడికి ఉండదు అని చెప్తున్నారు. అవి లేని వానికి మనశ్శాంతి అంటే శాంతి ఉండదు. మనశ్శాంతి లోపించిన వాడు సంతోషంగా ఎలా ఉండగలుగుతాడు అని చెప్తున్నారు. కనుక ఈ భక్తి యోగాన్ని ఆచరించడం ద్వారా మనిషి శాంతియుతంగా ఉండగలుగుడు, మనశ్శాంతిగా ఉండగలడు అనేటువంటి విషయాన్ని ఇక్కడ మనకి తెలియచేస్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన, ఇంద్రియాణం హి చరతాం యన్మనో అనువిధీయతే తదస్య హారతి ప్రజ్ఞాం వాయుర్నవామి వాంభసి. ఎలాగైతే బలమైన గాలి నీటిలోని నావను దాని దిశ నుండి పక్కకు నెట్టివేస్తుందో, ఏ యొక్క ఇంద్రియము పైన గాని మనసు కేంద్రీకృతమైనచో అది బుద్ధిని హరించి వేస్తుంది అని చెప్తున్నారు. సో ఎలాగైతే గాలి బలమైన దృఢమైనటువంటి గాలి పెనుగాలులు ఆ నీటిపై ఉన్నటువంటి నావను దాని యొక్క మార్గం నుండి పక్కకు నెట్టివేస్తూ ఉంటాయో, అలాగే మన మనసు ఏదైనా ఒక ఇంద్రియం పైన కేంద్రీకరించినట్లయితే మన యొక్క బుద్ధిని అది హరించి వేస్తుంది, మన యొక్క భక్తి మార్గాన్ని నుంచి అది పక్కకు నెట్టివేస్తుంది అని చెప్తారు. సో కాబట్టి భక్తి మార్గం నుండి పక్కకు తప్పుకోకుండా ఉండాలంటే మన బుద్ధిని సక్రమంగా ఉంచుకోవాలి, దానికి మన ఇంద్రియాలను అదుపులో ఉంచుకోవాలి అని చెప్తూ ఉన్నారు. సో ఇక్కడ ఈ ఇంద్రియాలు ద్వారా మనం పొందేటువంటి వీటిని ఆయన భగవంతుడు చెప్తూ ఉన్నటువంటిది చర్మ, చెవులు, కళ్ళు, ముక్కు, నాలుక, వీటి ద్వారా మనం తీసుకునేటువంటి. కనుక ఓ శక్తి వంతమైన బాహువులు కలవాడ అర్జునుని మళ్ళీ చూడండి, ఆయన యొక్క శక్తిని ఆయనకి గుర్తు చేస్తూ ఉన్నాడు భగవంతుడు. అది ఒక గురువు, ఉన్నతమైనటువంటి గురువు, బెస్ట్ టీచర్ చేసేటువంటి బోధనలు ఎక్కడ కూడా చికాకు పడినట్టు విసిరించుకున్నట్టు చేయలేదు. సో ఇక్కడ చెప్తున్నాడు, ఎవ్వని ఇంద్రియాలు వాటి ఇంద్రియార్థాల నుండి పూర్తిగా నిగ్రహించబడి ఉంటాయో అతడు ఆధ్యాత్మిక జ్ఞానంలో స్థిరంగా ఉంటాడు అని చెప్తున్నారు. సో ఇంద్రియాలను మనము ఆధీనంలో ఉంచుకున్నప్పుడు ఆధ్యాత్మిక జ్ఞానంలో స్థిరం అవడానికి అవకాశం. సో ఇంకా చెప్తున్నారు, మరి అటువంటి వాడు ఏదైతే ఇంద్రియ భోగాలు, ఇక్కడ రాత్రి పగలు అంటే ఈ ఇంద్రియ మనం అనుభవించాలి అని అనుకునేటువంటి వాటి గురించి అనేటువంటి పదం వస్తుంది ఇక్కడ. సర్వజీవులకు ఏది రాత్రియో అదే ఆత్మ నిగ్రహం కలవానికి మేల్కొల్పుయుండు సమయము. సర్వజీవులు మేల్కొనియుండు సమయము అంతర్ముఖుడైనటువంటి మునికి రాత్రి సమయము అని చెప్తున్నారు. అంటే ఏవైతే మనం సుఖాలు, భౌతికమైనటువంటి సుఖాలే
మనం శాశ్వతము అని అనుకుంటున్నామో అది అజ్ఞానుల వల్ల కలిగే, అంటే చీకటి, అదే జ్ఞానం అనుకుంటున్నారు, కానీ అది మునికి, అది చీకటి లాంటిది, అజ్ఞానం. కానీ సర్వజీవులు మేల్కొని ఉండేటువంటి పగటి సమయం అది. సో అలాగే సర్వజీవులు ఏవైతే ఆ ఆధ్యాత్మిక జ్ఞానం అంటే తెలుసుకోలేకుండా పోతున్నారో అది చెప్తున్నారు ఇక్కడ. సో కాబట్టి సర్వజీవులకు ఏది రాత్రియో అది ఆత్మజ్ఞానము, ఆత్మ నిగ్రహం కలిగిన వానికి మేల్కొల్పుయుండు సమయము అని. సర్వజీవులు మేల్కొనియుండు అంటే సాధారణమైనటువంటి జీవుల గురించి, వాటికి అంతర్ముఖుడు అంటే జ్ఞానవంతుడు అయినటువంటి మునికి అది రాత్రి అని చెప్తున్నారు. సో ఇంకా ఆ భగవంతుడు చెప్తున్నారు, ఆపూర్యమానమచల ప్రతిష్టం సముద్రమాప ప్రవిశంతి యద్వత్ తద్వత్ కామాయం ప్రవిశంతి సర్వే స శాంతిమప్నోతి న కామకామి. సర్వదా నీటిని నింపుతున్నా నిశ్చలంగా నుండు సముద్రంలోనికి నదులు ప్రవేశించినట్లు కోరికల నిరంతర ప్రవాహం చేత కలతనుందని మానవుడే శాంతిని పొందగలడు. కానీ కోరికలను తృప్తి నొందించ యత్నించేటువంటి వారెల్లప్పుడూ అట్టి శాంతిని పొందలేరు అంటూ చెప్తున్నాడు ఆ భగవంతుడు. సో సాధారణంగా సముద్రంలోనికి ఎన్నెన్నో నదులు, ఎన్నెన్నో జలాలను తీసుకొచ్చి అందులో కలిపేస్తూ ఉంటాయి. అయినా సముద్రము నిశ్చలంగా ఉంటుంది, తొనకదు. అలాగే మన చుట్టూ ఉన్నటువంటి ఎన్నెన్నో కోరికల నిరంతర ప్రవాహము మన మనసులోనికి వచ్చేస్తూ ఉంటుంది. కానీ ఆ కోరికల ప్రవాహాలకి కలత నొందకుండా ఎవడైతే ఉంటాడో అటువంటి మానవుడే శాంతిని పొందగలడు అని చెప్తూ ఉన్నారు. కానీ ఆ కోరికలను తృప్తి పొందాలి, ఇది కోరిక కలిగింది కాబట్టి దీన్ని నేను నెరవేర్చుకోవాలి అనేటువంటి భావనలో ఉండేటువంటి వాడు ఎప్పుడు కూడా అటువంటి సుఖాన్ని పొందలేడు అనేటువంటి విషయాన్ని తెలియజేస్తున్నారు. హరే కృష్ణ. సో ఇక్కడ ఈరోజు మనం అధ్యాయంలో వీఆర్ నాట్ దిస్ బాడీ, వీఆర్ స్పిరిచువల్ సోల్స్ అని, మనము ఈ దేహం కాదు ఆత్మలము అనేటువంటి విషయాన్ని ఈ అధ్యాయంలో మనం తెలుసుకున్నటువంటిది. అలాగే సుఖదుఖాలు అనేటువంటివి వస్తూ ఉంటాయి, పోతూ ఉంటాయి, వాటిని ఓర్చుకోవడం నేర్చుకోవాలి. మనము ఆ భగవంతుడికి, కృష్ణ భగవానుడికి శరణజొచ్చాలి అనేటువంటి విషయం. సో అప్పుడు మనము ఆనందంగా ఉండదు. దానికి భగవంతుని యొక్క నామాలను నిరంతరము జపిస్తూ ఉండాలి అని చెప్తారు. ఆల్వేస్ చాంట్ హరే కృష్ణ, దట్ ఈస్ హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ హరే రామ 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 హరే హరే అంటూ ఆ భగవంతుని యొక్క నామాలను నిరంతరము జపిస్తూ ఉండాలి అని చెప్తూ ఉన్నారు. సో తద్వారా సుఖంగా ఉండవచ్చు అనేటువంటి విషయాన్ని మనకి తెలియచేస్తూ ఉన్నటువంటి